ประชาสัมพันธ์เนาะ ธรรมะคลายเครียด เราก็จะพบปะกั๋นเนาะ พบปะกั๋น อ้าว สามเณรน่ารัก มีอะไรก็ประชาสัมพันธ์ได้เด้อ ครับผม ตอนนี้ก็ยังที่มีสายเข้ามา กราบนมัสการท่านสมัครครับ เจริญพร กราบนมัสการท่านสามเณรเอารักด้วยนะครับเน้อ โอ้ สวัสดีไอ้พงษ์เน้อ ครับ แล้วก็สวัสดีคุณพิสมัย เงียบไปได้ เจ้า อ๋อ ได้ยินแล้วเนาะ สวัสดีเจ้า ดีเจด้วยนะครับ ดีเจเน้อ แล้วก็สวัสดีไปทุกเสียงทุกสาย ธรรมะคลายเครียดของเฮาเนาะ ครับผม เพลงสุดท้ายแล้วก็ตะกี้ หยิบแก้มหยอกนะ ครับ เจ้า ครับ ครับผม สวัสดีครับผม ฮัลโหล เอาไป ครับผม นิมนต์ครับผม ครับผม นิมนต์ครับผม ก็จะมาพบปะกั๋นเนาะนะ ตอนนี้พี่หนุ่ยก็ มีในสายหรือไม่ ครับ ตอนนี้สายว่างแล้วครับผม ครับ โยมพิสมัยอยู่ในสายแล้วเนาะ ช่วงนี้ก็ สถานการณ์โควิดก็ยังระบาดอยู่เนาะ ก็ให้รักษาสุขภาพเนาะ เจ้า บอกไปเลย เจ้า เจ้า รวมสายแล้ว นะ นี่เสียงมันบ่ตันออก เจ้า นี่เนาะ เจ้า ได้ยิน ได้ยินชัดเจนอยู่เนาะ ชัดเจนอยู่ แล้วเครื่องตะกี้นะ แต่ตะกี้พักก่อน มันวืดๆ อ๋อ เท่า ดูมัน เออ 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 เอ้า ตังใดฝนตกพ่องรายงานเน่อ นี่อะ เออ แต่ตังนี้มันบ่มี แต่ฟ้าฮ้องขะลึ่งขะลึ่งตะกี้ หายไปละ ตอนปะตังก็รถตู้ก็กี้หายไปหมดก่อนละ เห็น เออ ได้ยินฟ้าฮ้องขะลึ่งขะลึ่ง นึกว่า เออ จะบ่รอด เออ นึกว่าเจเจหลับ บ่หลับก็ครับ นึกว่าจะเล่าขวัญสักกำ บ่หลับ ต้อง ต้อง หลับเนาะ ฝนตกว่าปี้ บ่ตกเจ้า วันนี้ฮ้อน แต่วันนี้ฮ้อนเนาะ นี่ฮ้อนอ่วม นี่ฝนซัดลงมา หลังคาจะลุจะล่มอ่ะ โอ้ เออ ลองถามเณรพระกันแล้วเหรอ แต่กี้ผมก็โทรบอกคือเณร ถามว่าตังฝนตกก่อ เจ้า หลังคาจะลุจะล่มอ่ะ เออ หลังคาจะลุจะล่ม เออ แสดงว่าหนักเนาะ ก๋านหนัก หนัก หนักอะ เดี๋ยวต้องไปฟังอันอาจ๋ารย์อภิวัฒน์ จะลุจะล่มใจก็ เนาะ ตะกี้มาคุณผู้ฟังเปิ้นเน่อ ตี้โทรมาตังน้องไหมน่ะ บ่ได้ฮับสายเจ้า เจ้า เจ้าว่าใดเจ้า ว่าสายใด สาย ถ้าจะวางไปละ ตะกี้ไปเอากาแฟหาไว้บ่อย ยายพรเหรอวะแก แม่นก่อ โอ้ นี่ยายพรอดหลับเฮ้ย แม่ วันนี้อดหลับเลย ยายพร ทายเพลงก็ถูกแต่นะ สำหรับวันนี้วัน เฮาจะมาตายปัญหาพุทธประวัติสักข้อสองข้อเนาะเจ้า อาจ๋ารย์นิพนธ์ก็บ่ฮู้จะหลับไปยัง เปิ้นปันปอนนักในวันนี้นะ เอา แต่ว่าบ่ได้อยู่หรอก ถ้าคนอื่นปันปอนแตน โอ้ เจริญพร ฮัลโหล กราบนมัสการท่านผู้อำนวยการสถานี กราบนมัสการท่านอาจารย์ธวัฒน์ อาจารย์สมัคร แล้วก็เจริญพร สำเนียงรัก ครับผม แล้วก็เจริญพรโยมพิสมัย โยมออน ป้าเศร้า แม่แดง ดอกกะล่ำ เจ้า แล้วก็หลายโยมก็แล้วกัน จำชื่อไม่หมด ขอเจริญพร กราบนมัสการครับ ครับผม เจ้า มาแล้ว มันก็เหนื่อย เสียงแหบหมดแล้วประเดี๋ยวนี้ เสียงแหบเลยตอนนี้ เสียงรู้สึกไม่ค่อยชัดเลย วิทยุนะ ค่ะ เออ มันก็ได้ใหม่ ได้ยินไหม ได้ยินชัดไหม เจ้า ก็ฟังจากสมาร์ทโฟนชัดกะ อ๋อ วิทยุซ้ำดีกะ วิทยุนี้เปิดชัดเจนเลย เจ้า เปิดเสียงได้หน่อยก่อน เปิดเสียงนักต้องได้ หอน ครับ โอเคครับ เจ้า ครับผม นมัสการครับผม เปิ้นสมัครเริ่มในเจ้า 053 120 525 053 226 058 เจ้า ผู้ฟังสามารถตอบมาได้เนอะ วิชาพุทธานุพุทธประวัติ ปริเฉทที่ 1 ว่าด้วยชมพูทวีป ระพุทธเจ้า พระพุทธเจ้าเสด็จอุบัติขึ้นในโลกในดินแดนชมพูทวีป ซึ่งมีความอุดมสมบูรณ์ตั้งอยู่ทิศพายัพตะวันตกเฉียงเหนือของประเทศไทยเรา ปัจจุบันเรียกว่าประเทศอินเดีย รวมถึงเนปาล ปากีสถาน บังกลาเทศ ภูฏาน อัฟกานิสถาน ส่วนที่ชื่อว่าชมพูทวีป สันนิษฐานว่ามีต้นว่าไม้ ต้นว่าจำนวนมากในพื้นที่ประเทศ ในชมพูทวีปก่อนที่พุทธเจ้าจะเสด็จอุบัติขึ้น มีชนเผ่าอยู่สองเผ่า คือ พวกแรกคือเรียกว่ามิลักขะ หรือดาราวิท เป็นชนเผ่าเมืองถิ่นเดิม เป็นชนชาติที่ไม่มีความสามารถในการปกครองบริหารบ้านเมือง และไม่ชำนาญในยุทธศาสตร์ จึงไม่อาจตั้งบ้านเมืองให้มั่นคงได้ และพวกที่สองเรียกว่าอาริยกะ หรืออารยัน เป็นชนชาติที่เฉลียวฉลาดในขนบธรรมเนียมต่างๆ รู้วิธีการปกครองบ้านเมือง สามารถพัฒนาบ้านเมืองให้เจริญรุ่งเรืองในหลายๆ ด้านอย่างเป็นอย่างดี ชนเผ่าอริยกะไม่ใช่ชนชาติที่มีภูมิลำเนาอยู่ในชมพูทวีปมาก่อน หากแต่มาจากแผ่นดินทางเหนือข้ามภูเขาหิมาลัยลงมา แล้วมารุกไล่พวกมิลักขะให้ถอยร่นหนีออกไปในที่สุด การดำเนินการบ้านเมืองในด้านต่างๆ ให้เจริญรุ่งเรือง และสืบเชื้อสายชาติวงศ์มาโดยลำดับ ถามว่า ชนเผ่าเดิม ชนเผ่าดั้งเดิม เรียกว่าอะไร มิลักขะ ถูกต้อง ง่ายๆ อะเหรอ ชมพูทวีปในอดีตมีพระมหากษัตริย์เป็นพระเจ้าแผ่นดินปกครองบ้านเมืองมา ทั้งหมดมีสองเขตใหญ่ๆ มัธยมประเทศ มัชฌิมชนบท หมายถึงประเทศตั้งอยู่ในส่วนกลางของเผ่าอารยกะปกครอง อะไรคะ ครับผม ได้ยินค่ะ คือเสียงท่านมันขาดๆ หายๆ เอาหน้าดูเลย พระอาจารย์อยู่ใกล้ๆ กุฏิก็ได้เนาะ หรือว่าอยู่ที่อับกอ หรือว่ากุฏิ อยู่ที่ เสียงขาดๆ หายๆ ไปเนาะ ได้ยินพ่อง บ่ได้ยินพ่อง อ่านต่อหนังสือที่ว่าใดก็ ฮะ อ่านต่อว่าใดก็ ชมพูทวีปในอดีตมีพระมหากษัตริย์เป็นพระเจ้าแผ่นดิน ปกครองบ้านเมืองเป็นส่วนๆ แต่ละประเทศจัดเป็นเอกราช โดยมีอาณาเขตแบ่งเป็นสองเขตใหญ่ๆ หนึ่ง มัธยมประเทศ มัชฌิมชนบท ประเทศที่ตั้งอยู่ในส่วนกลางของทวีปมีชนเผ่าอารยกะปกครอง มัธยมประเทศถือว่าเป็นอาณาเขตที่มีความเจริญรุ่งเรืองมากในด้านการศึกษา ศิลปศาสตร์ การปกครอง เศรษฐกิจ เป็นต้น มีเจ้าลัทธิทางศาสนาตั้งอยู่มากมาย มีสำนัก มีเหล่านักปราชญ์สาขาต่างๆ จำนวนมาก ส่วนปัจจันตชนบท เรียกว่าประเทศที่มีอาณาเขตนอกรอบ รอบ รอบนอกอะ เขตรอบนอกของชมพูทวีป มีชนชาติมิลักขะทำการปกครองบ้านเมือง แต่ก็ยังไม่มีความเจริญและในด้านต่างๆ เหมือนกับมัธยมประเทศ แป๊บนึ่งเนาะ พวกอริยกะได้อพยพเข้าสู่ทวีปจากดินแดนทางตอนใด ก เหนือ ข ใต้ ค ตะวันออก ง ตะวันตก ทางเหนือ ทางเหนือ ถูกต้องครับผม คำถามยาวเกินไปนะ อ้าว เจ้า ก่อนเลย ฟังเฉลยได้เนาะ ให้ผมว่าฟังเฉลยเด้อ มาข้อต่อไป เฉลยไปแล้วเจ้า มี ก ข ค ง พ่องกา เอาฟังเฉลยกา วิชาพุทธประวัติ ธรรมศึกษาชั้นตรี ระดับอุดมศึกษา และประชาชนทั่วไป ถามว่า ธรรมเนียมสตรีที่ตั้งครรภ์ต้องกลับไปคลอดที่สกุลเดิม เป็นของวรรณะใด ก กษัตริย์ ข พราหมณ์ ค แพทย์ ง สูตร เอาละเจ้า คุณผู้ฟังตอบมาเจ้า เจ้า เจ้า เอ้ย เจ้า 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 ข้อไหน ข้อไหนเจ้า วรรณะกษัตริย์ เจ้า เจ้า อะหยังก็ เจ้า เสียงมันขาดๆ หายๆ พี่คะ ต้องฟังพี่พร ขาดๆ หายๆ อย่างดังอึดๆ ฝนมาจ้ะ หรือว่าใด บ่ฮู้อะ เออ เจ้า ครับผม เอาข้อ ก ไก่ครับผม ก ไก่ กษัตริย์เนาะ ไก่เด้อ ครับ ไก่ กษัตริย์เนาะ ครับผม เจ้า ไอ้พอไก่ก็ ก ไก่ ฝนมาจะหายพงว่าใด ไอ้พงเอาข้อ ก ไก่ เจ้า แม่บุญก็ ก ไก่เนาะ สวัสดีเจ้า ว่าใดเจ้า เจ้า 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 ดี ฮะ ยัง เดี๋ยวก่อนเนอะ สัญญาณบ่ดีเลยแม่ ยังกะบ่ เสียงมันยังย้ายบ่ฮู้อะ ขาดๆ หายๆ โอ้ย ก ไก่แม่เด้อ ก ไก่กะ อ๋อ ได้ยินแล้วเจ้า เจ้า เจ้า นี่ละ เจ้า ก ไก่เนาะ แม่จันดีเจ้า กอไก่เจ้า เจ้า ปี้พรตอบข้อ กอไก่นะน้องไหม สัญญาณโทรศัพท์น้องไหมมันดังชุดๆๆๆ เลยอะเจ้า มันบ่ค่อยดีเจ้า 053 226 058 053 226 058 เนาะ อันนี้ก็คำถามพุทธประวัติเนาะ ปกติก็มีพระอาจารย์ธวัชตวย แต่เสาร์อาทิตย์นี้หั้นพระอาจารย์ลาเนาะ ฮัลโหล ครับผม กอไก่ครับ กอไก่ ลุงหนุ่ยกษัตริย์เนาะ เจ้า มีแหมก็โทรมาได้เลยเนาะ ช่วงนี้เป๋นคำถามพุทธประวัติ ฮัลโหล เจ้า น้องไหม เจ้า แม่แดงว่าใด อ๋อ กอไก่ตวยอันเปิ้นนั่นแน่ ตวยปี้พรตวยอ้ายหนุ่ยเนาะ โดยแม่แดง เจ้า เจ้า แม่แดง ตวยแม่แดง เสียงดังกุกกักกุกกักเน่อ หรือเป๋นสายสามเณรอาจารย์หรือว่าหน้าไมค์เนาะ ฮัลโหล นมัสก๋านเจ้า แม่พลอย แม่พลอย กอไก่ของเปิ้นนั่นนะเจ้า แม่พลอย อยากจะได้ยินเสียงอันท่านสมุวิทยวัฒน์อะ แม่พลอยกา แม่พลอยบ่อสร้าง แม่พลอยอยู่ตี้ไหน บ่อสร้าง บ่อสร้าง บวกสร้าง บ่อ บ่อสร้าง เจ้า แม่พลอย น้องสุรีบ่าเข้ามากับเดียวอะ แม่สุรี ยังบ่หันแม่ เจ้า เจ้า นมัสก๋านเจ้า เจริญพร มีแหมก็ ธรรมเนียมสตรีที่ตั้งครรภ์ต้องกลับไปคลอดที่สกุลเดิมเป็นวรรณะใด เฉลย วรรณะพราหมณ์ ข้อ ข ไข่ ฮัลโหล หน้าไมค์ คำถามต่อไป คำถามต่อไป พระน้านางผู้ทรงทำหน้าที่เลี้ยงดูสิทธัตถะราชกุมาร พระนามว่าอะไร พระน้านางผู้ทรงทำหน้าที่เลี้ยงดูสิทธัตถะราชกุมาร พระนามว่าอะไร ก ไก่ สิริมหามายา ข ไข่ ประชาบดีโคตมี ข ไข่ ประชาบดีโคตมี เจ้า ตอบข้อ ข ไข่เจ้า ข้อ พระนางประชาบดีโคตมีเจ้า พระนางประชาบดีโคตมี ครับผม ครับผม ตอบข้อ ก ไก่นะครับแม่ ก ไก่ อ้ายพงษ์ ครับผม ขณะนี้ฝนตกนะครับ ป่าซางตกหนักนะครับผม โอ้ ระวัง ระมัดระวัง ฟ้าบ่ฮ้องครับ ฟังได้ครับผม เจ้า ฮัลโหล น้าไหม อยู่ อยู่ ฮะ น้าไหมเงียบไปเนาะ ฟังอยู่ ฟังอยู่ กะ เออ สามเณรเอาลักษณ์ ครับ ก็นึกว่าหลับไป ไม่ได้หลับ ไม่ได้หลับ พระน้านางผู้ทรงทำหน้าที่เลี้ยงดูสิทธัตถะราชกุมาร พระนามว่าอะไร ก สิริมหามายา ข ประชาบดีโคตมี ข ไข่ครับ ข ไข่ สามเณรเอาลักษณ์ ข ไข่ครับผม ข ไข่ครับ ครับผม ครับ ข ไข่ ลุงหนุ่ย เจ้า นางประชาบดีเจ้า เจ้า พี่พร พี่พรลองรายงานมาลอว่า โอเคยัง เจ้า เจ้า แม่น แม่น อันนี้แม่จันติ๊บ น้องอยากฟังพี่พรเจ้า วันนี้ทำโทรศัพท์แล้วล่ะนะ ว่าเป๋นจาใด แต่ได้ยินชัดก่อ เณรได้ยินเสียงปี้ชัดก่อ ชัดเจน ชัดเจน โอเค เจ้า เจ้า ชัดแล้วเนาะ เอาตั๋วในลากกันเด้อ เจ้า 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 แม่จันเกตการาม วางสาย วางสาย เจ้า เจ้า เดี๋ยวอะ โทรศัพท์มันดูดแม่ เจ้า คลื่นมันแฮง อันเครื่องตะกี้นะ เจ้า คลื่นมันแฮง เพราะว่ามันน่าจะซิมมันความเร็วสูง อ๋อ มันก็เลยมาใก้โทรศัพท์อันใหญ่ มันดูดตึ๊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 ด นั่นแหละ ยังโลดอะ ตึ๊ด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  เออ แม่นละ พอมาเสียบหูฟังมันเป๋นหยังละแม่ อันนี้น้องใจ๊สมอลทอล์ก เจ้า เดี๋ยวเนาะ เจ้า โอเคละเจ้า เปิด เปิดหน้าเด้อ เจ้า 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 ถ้าใจ๊เครื่องนี้มันต้องใจ๊สมอลทอล์กเจ้า อ๋อ ความเร็วสูงอันเนี้ย เครื่องเนี้ย มันดูดขนาดเลยเนาะ บ่น่าเจื้อเลย ปี้ก็มาฟัง เอ๊ะ ผ่อหยัง ยกหูฟัง เจ้า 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 ตะกี้น้องลองยกหูฟัง น้องฮู้เลยว่าโทรศัพท์มันดูดเจ้า เออ เจ้า เจ้า มันมาใก้เครื่องใหญ่ มันตึ๊ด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 เนี่ย เออ เจ้า ดีละ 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 เออ เจ้า เจ้า ช่างเทคนิคตลอด เฮาก็ต้องเฮียนพระอาจ๋ารย์เฮาก่อเนาะ โอ้โห เนาะ เจ้า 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 ลีเดียเนาะ เจ้า โอเคละ เจ้า ขอบคุณเจ้า แม่จันทิพย์เจ้า แต่ละคนรายงานมาเจ้า สวัสดีเจ้า ไหม เจ้า สั่นเป๋นหมดน่ะ ฮะ สั่นโทรศัพท์เป๋นน่ะ โทรศัพท์อะ สั่นเป๋นน่ะ เจ้า เป๋นหยังวะ มันดูตี้ หยังก่อ อาจ๋ารย์นิพนธ์ว่าหยังก่อ เมื่อกี้โทรศัพท์มันเป๋นอะไร จึงกึ๊กกึ๊กกึ๊ก ช่างจำเป๋น เออ ส่งวันพฤหัสกับวันเสาร์ได้ก่อ เจ้า เออ บ่ใจ้ โทรศัพท์น้องเนี่ย ฮะ มันดูด มันต้องใจ๊เสียบสมอลทอล์กก่อน นี่นะ ทำไมนะ เสียบ อยู่ไหน มันจะ มันดูดเจ้า ทำนี่นะ ครับผม เอาวันพฤหัสกับวันเสาร์ไปซ่อมกั๋นนะ ฮะ ไปเหรอ เอาวันพฤหัสกับวันเสาร์นะไปซ่อมกั๋น มันเสีย อ๋อ มันเสีย ใช่ วันพฤหัสกับวันเสาร์อะ อ๋อ วันพฤหัสกับวันเสาร์มันเสีย ใช่ เอาไปซ่อมกั๋น เอาไปซ่อมเดือนหน้าเจ้า นั่นนะ ซ่อมเดือนหน้ามันก็ก๋ายเป๋นวันหยัง นี่ วิธีซ่อมของเฮาเนาะ นี่เนาะ เออ เออ เดี๋ยวเฮาซ่อมเดือนนี้ เฮาซ่อมเดือนหน้าปู๊น อ่าฮะ ซ่อมเดือนหน้า วิธีหลายอัน อาจ๋ารย์นิพนธ์ต้องอี้เจ้า ซ่อมไม่ได้เนี่ย วันเสาร์ วันพฤหัสกับวันเสาร์อะ วันนี้มันเสีย วันพฤหัสกับวันเสาร์อะ อ่ะ เอาไปซ่อม เอาไปซ่อมเถอะ เฮาซ่อมเดือนหน้าปู๊น เดือนหน้ามันเสียตุ๊กก็ปู๊ดอย่า แม่น ได้กี่ข้อแล้วเนี่ย เดี๋ยวก่อน ดูเวลาหน่อยก่อน ข้อสุดท้ายเนาะ เพราะว่ามันจะเที่ยงคืนแล้วเนาะ เดี๋ยวเที่ยงคืน เดี๋ยวเนี่ย 5 ทุ่มจ้ะ อ๋อ ลืมไป ไปดูเข็มแดง ก็ยังใหญ่นี่ จะมา 5 ทุ่มจ้ะนะ ฮะ โอ้ เห็นเข็มแดงมาถึงเที่ยงคืน อุ้ย ถึงได้อะ พระน้านางผู้ทรงทำหน้าที่เลี้ยงดูสิทธัตถราชกุมาร พระนามว่าประชาบดีโคตมี โอ้ มีสายมาเนาะ เจ้า เจ้าว่าใดเจ้า ตอบข้อไหน ว่าจะใดเจ้า หนึ่ง สอง สาม นี่หอมพูดด้วย นั่นละเจ้า มีสายมา เจ้า โทรมาเนอะ นางประชาบดีเจ้า นางประชาบดีโคตมี แม่หยัง แม่จันทิพย์เจ้า แม่จันทิพย์ แม่รู้เฉลยกั๋น หรือว่าแม่ตั้งใจ๋ไว้ก่อนละ ไม่รู้สิ เฉลย พระนางประชาบดีโคตมี ข้อขอไข่ ผู้เลี้ยงดูแลเจ้าชายสิทธัตถราชกุมารเนาะ ก็มีพี่พร ลุงหนุ่ย สามเณร อาจารย์อนุรักษ์ แม่บุญ แม่สำลี ฮะ แม่สำลีลูกไหนมา แม่จันดีกา เอ้ย แม่จันดี เป๋นแม่สำลีไปเหรอ อ้ายพงษ์ ข้อขอไข่เนาะ เออ ข้อกอไก่ พระนางสิริมหามายาเนาะ เอา ช่วงต่อไปเป๋นช่วงอาหารล้านนาเนาะ อยู่กะ เรียนยังบ่ได้เล่านิทานเตื้อเลย โอ้ เจหลับเห็นหลัง หลับเตื้อ น้อง เจ บ่หลับเตื้อครับปี้ อ๋อ เจ้า ต่อไปเป๋นช่วงก๋านเล่านิทานเจ้า มีสายมาเน่อ เข้า เจ้า ครับผม จะรอฟังลูกหน้าคงหอมนี่ ก่อนจะเล่านิทานเน่อ เจเจร้องเพลงสักเพลงเน่อ มีรางวัลด้วยนะ เจเจ ถ้าร้องเพลงได้นะ จะเติมตังค์ให้ 100 บาท โอ้ เจเจ ครับผม ฮับกำต๋าเลย เจ้า เจ้า ขอถามแม่นั่นแหละ เอานิยายม่วนๆ ไม่ระวัง เออ ห้ามหลับเน่อ เจ้า บ่หลับ เจ้า ห้ามหลับ เจ้า พระอาจารย์ไม่มาหรอ ฮะ พระอาจารย์ถามมันนะ มันมาก่อน มา มาเตศน์ธรรมก่ะ แม่เจ้า พระอาจารย์น่ะ มาก่ะ มาอยู่ ลงมาไล่กูอันโควิดเนอะ ไอ้ที่เดียว นี่เปิ้นเตศน์ธรรม ไล่โควิดไป เปิ้นเตศน์ธรรมได้กี่กั๋นแล้วเนี่ย สองกั๋นแล้วเนาะ สาม เจ้า นั่นก่ะ รอฟังเนาะ เจ้า รอฟังทุกอาจารย์น่ะ เจ้า โอ้ เตศน์ธรรม เตศน์ธรรมสำม่วนเนาะ เจ้า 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 ขอบคุณเจ้า แม่จันดีเจ้า ขอบคุณ เจ้า เจ้า เสียนะเจ้า เจ้า ขอบคุณแตนสำเนียงเอารักเกยนะเจ้า ตี้เป๋นก๋ำลังอกก๋ำลังใจ๋นะเจ้า เอาละเจ้า ช่วงต่อไป สำเนียงเล่านิทานเจ้า ครับ ขอบคุณครับ มาแล้วเน่อ มาเถิงช่วงเล่านิทานสู่ศรัทธา มาแล้วเนาะ ได้เวลาแล้วเหรอ ลูกหลานมาต๋อนดึกเนาะ ลูกหลานต้องมา ดึกเหรอ ดึกเจ้ เออ ยังบ่ดึกเตื้อ ศรัทธาญาติโยมพ่องเปิ้นก็ถ้าฟังอยู่ ขอบคุณเน่อ ก็เกือบว่าจะบ่ได้จัดละ ศรัทธาญาติโยม เพราะว่าตะกี้ฟ้าฮ้องขะลึ่งขะลึ่ง แต่ว่าสักกำเดียวก็หายไป ก็ถือว่าเป๋นโจคของศรัทธาญาติโยมตี้จะได้ฟังนิทานอยู่ มาเถิง ตุ๊ลุง โอ้ย เป๋นโจคของโฮมเหมือนกั๋นนะก่ะ ตะกี้ โอ้ เอา ก็บ่ได้ฟังเนาะ ครับ เกือบบ่ได้ฟังอะ เออ ได้ฟังแล้ว เออ ได้ฟังแล้ว ตุ๊ลุงบอกว่าได้ฟังกั๋นเน่อ ก็บ่หลับบ่นอนแต๊ตุ๊ลุงแต๊ ไปหลับได้หยังเตื้อเนาะ เออ ฟังอะหยังหื้อมันเลี้ยวกั๋นเนาะ เอาเล่านิทานเหีย มันจะเสียเวลา เวลา เออ ขอบคุณครับตุ๊ลุง เออ นี่จ้ะ วันนี้อ้ายโบมาว่ะ บ่มา บ่มา มีบ้านมันปุ้นนะ มันมา ศรัทธาญาติโยม วันนี้อาตมาภาพก็ ก่อนตี้จะมานิทาน ก่อนตี้จะเล่านิทานหื้อศรัทธาญาติโยมได้ฟัง ก็ขอตอบปัญหาของญาติโยมตี้ถามมา ญาติโยมเปิ้นโทรจากตางสายเจียงใหม่เนี่ย เปิ้นบอกว่าเปิ้นจะถ้าฟังเน่อ ตาง 104 เมื่อคืน เปิ้นถามเถิงว่าอาตมาเล่าเรื่องก๋านตานสลาก เดี๋ยวเปิ้นว่า เอ๊ะ ถ้าเฮาตานสลากเนี่ย แล้วคนอื่นเปิ้นว่ามันมีผีมีเปรตนัก เพราะว่าเขาลู่หัวกั๋น อันนี้มันเป๋นแต๊ก่อ ต้านอาจ๋ารย์ ตอบหื้อตัง 104 กำเน่อ จะตอบหื้อเน่อ ศรัทธาญาติโยม ถ้าเฮาดูเผินๆ เฮาดูเผินๆ ว่ามันก่อน่ากึ๊ดเนี่ย โยมถามมา ว่าพอตานสลากหรือว่ากิ๋นสลากเนี่ย คนจะลู่หัวกั๋น บ่ว่าละอ่อน บ่ว่าคนใหญ่ หมาน้อยเขา หมาน้อยถ้าบ่ได้กิ๋นข้าวแลงนี่ อยู่คนเดียวนะ อยู่คนเดียวนะ ตั้งบ่าเดี่ยวนี้ปิดประตู๋โบสถ์หมดอะ บ่าเดี่ยวนี้ บ่าเดี่ยวนี้มาจัดในโบสถ์เต้ นั่งในโบสถ์ นั่น เออ ศรัทธาญาติโยม อันนี้ก็ตอบปัญหาว่า ถ้าเฮาดูเผินๆ ก็เหมือนกับศรัทธาญาติโยมว่า แต่แท้ตี้จริงถ้าเฮามาศึกษา ถ้าศรัทธาญาติโยมอยู่กับเจ้า อยู่ เข้าใจ๋อยู่กับตุ๊เจ้ามาแล้วเนี่ย ญาติโยมอย่างป้อน้อยป้อหนานก็ดี ครูบาอาจ๋ารย์ตังหลาย อันนี้เปิ้นก็บอกว่า แท้ตี้จริงมันบ่บาป เพราะว่าตุ๊เจ้าเปิ้นอุปโลกน์ไว้แล้ว แต่บอกว่า โอ้ เฮาไปกิ๋นสลากนี่นะ ผีเปรตนักล้ำไป เพราะว่าลู่หัวกั๋นเนี่ย ถ้าเฮาดูเผินๆ ก็จะเป๋นอย่างอั้น แต่ถ้าเฮามองลึกๆ ไปแล้วว่า ในต๋ามครูบาอาจ๋ารย์เปิ้นว่าบ่ได้เป๋นบาป บ่ได้เป๋นบาปเพราะหยัง เพราะว่าตุ๊เจ้าเปิ้นอุปโลกน์ คือเปิ้นอุปโลกน์ก็แบ่งสรรปันส่วนกั๋นเนาะ หมากเนาะ เปิ้นจะมีก๋านอุปโลกน์ก่อนเนาะ ครับผม ตี้เฮาจะมีก๋านมีงาน เปิ้นจะอุปโลกน์ ตุ๊เจ้าเปิ้นจะอุปโลกน์ปันเป๋นปุ้นเป๋นส่วน อะยัง ปัทมะภาโค สังฆะเถระสะ ปะปุณันติ อาวะเสสา ภาคาเสสานัง ภิกขุนัง สามเณรานัง อุปาสกะ อุปาสกานัง ปะปุณันติ ยะถาสุขัง ปริปุญจันตุ เนี่ย เปิ้นก็บอกว่าส่วนนึ่ง ครัวเหล่านี้ส่วนนึ่ง ถวายพระเถรานุเถระ แถมส่วนนึ่งเป๋นของตุ๊เจ้าทั่วไป ส่วนนึ่งเป๋นของสามเณร ส่วนนึ่งของอุบาสกอุบาสิกา จากนั้นมันตกมันหยังไป สุมาเน่อ หมาเอาไปกิ๋น แมวเอาไปกิ๋น ก็บ่บาป สัตว์มดเอาไปกิ๋นก็บ่บาป นี่ อันนี้แจ้งกับศรัทธาญาติเจ้าของว่าก็อยากจะมีงานสลาก มีงานสลากประเภทนัก เพราะว่าเขาลู่หัวกั๋น มันบ่ใจ้เป๋นอย่างอั้น แต่ความจริงอะ ตุ๊เจ้าเปิ้นอุปโลกน์ เปิ้นปันปุ้นปันส่วนไว้แล้ว อย่างตี้อาตมาว่าตะเกียะ ส่วนนึ่งถวายแด่พระเถรานุเถระ ส่วนนึ่งถวายแด่ตุ๊เจ้าตังหลาย ถวายสามเณร ถวายอุบาสกอุบาสิกา และก็มันนอกเหนือจากส่วนนั้นมันตกมันหยังไป สัตว์เอา ก็บ่ได้ถือว่าเป๋นบาป ใผเอาไปกิ๋นก็บ่ได้เป๋นบาป อันนี้ศรัทธาญาติโยมตี้เปิ้นถามปัญหามาเน่อ เปิ้นถามปัญหามา อาตมาก็เอามาตอบหื้อแล้วเน่อ หวังว่าบ่ลับละกั๋นเนาะ หวังว่าบ่ลับละกั๋นนะ แล้ว เออ อี่แม่บ่ฮู้หรู อี่แม่บ่ได้ฟัง เออ ก็บ่จ้างจะฮู้แล้วเน่อ จบข่าวเน่อ นั่นนะ เออ ถ้าว่า เออ ถ้าฟัง ถ้าฟังแล้วเฮา พอเฮาเล่ามาแล้ว เฮาบอกมาแล้ว บอกว่า เออ บ่ได้ฟังสักกำนี่นะ มันบ่ต้องมี โอ้ย ท่านพรเขียนลบแล้วกะ ไป ยายพร ยายพร โอ้ อันนั้นต๋ามเรื่องเปิ้นเต๊อะ เออ อ้าว มีสายเข้ามาเน่อ ศรัทธาญาติโยมเน่อ อ้าว มีสายเข้ามา เจ้า เจ้า ว่าใดเจ้า ในพระราชเจ้า ว่าจะได้ ฟังอยู่เดี๋ยวเวลาจะเต้นเต้นรำก็ฟังนะเจ้า ครับ เจ้า ยายแดงเนาะ แม่จันทิพย์ แม่จันทิพย์ เกตการาม เจ้า แม่จันทิพย์ เจ้า ขอวางสายก่อนเนาะ เจ้า เจ้า ครับ ฟังหลับฟังนอนเต๊อะเนาะ เจ้า ฟังนอนเต๊อะเนาะ เจ้า ขอบคุณ เจ้า มาเถิงวันนี้ได้สัญญากับศรัทธาญาติโยมว่าจะเอาต๋ำนานของเสือหลากนี้แถมต๋ำนานนึ่งแน่ วันนั้นว่าได้สัญญากับญาติโยมละ ก็เดี๋ยวญาติโยมจะว่า เออ ไหนว่าจะมีแถมต๋ำรานึ่งแน่ เพื่อบ่หื้อเป๋นก๋านเสียเวล่ำเวลาในช่วงนี้ก็จะเน้นในก๋านด้านนิทาน ก็จะด้านนึ่งก๋านกิ๋นก๋านตานเนาะ ด้านนิทานก็จะเป๋นก๋านกิ๋นก๋านตาน อานิสงส์ก๋านตานต่างๆ เพราะว่าใก้เดือน 12 เน้น เฮ้ย สัญญา 5 บาทเนาะ สัญญา 5 บาท เนื่องจากด้วยว่าช่วงต่อไปมันจะ บ่าเดี่ยวนี้มันคาบเกี่ยวกั๋นระหว่างเดือน 11 กับเดือน 12 ก็จะเป๋นก๋านตาน อย่างตี้อาตมาว่านะ ตางภาคกลางเปิ้นก็จะมีอะหยัง สารทจีน สารทไทย วันไหว้พระจันทร์ ไหว้วันอย่างต่างๆ เนี่ย เปิ้นก็ถือไปเป๋นประเพณี ตางเฮาก็จะไปเป๋นประเพณีเดือน 12 แล้วก็ตี้ญาติโยมถามว่า เอ๊ะ ปี๋นี้เปิ้นบ่หื้อชุมนุมกั๋นนัก เฮาเยียะใดต้านอาจ๋ารย์ เดือน 12 เป็งเป๋นประเพณีของเฮา ทยอยเอาก่ะ เปิ้นปั๋นหื้อตั้งแต่เดือน 12 ออก 1 ค่ำ ไปจ๋นเถิงเดือน 12 ดับ เป๋นเวลา 1 เดือน ทยอยเอา ทยอยตานเอา เออ ทยอยตานเอาเน่อ บ่ต้องไปย่นกั๋นในวันเดือนเป็งอะ ทยอยกั๋นตั้งแต่เดือน 12 ออกค่ำมา จ๋นเถิงเดือน 12 ดับเนี่ย เป๋นเวลา 1 เดือน ศรัทธาญาติโยมตานตั้งแต่บัดนั้นเป๋นต้นไป เพราะว่าเปิ้นจะปล่อยญาติปี้น้อง เปิ้นจะปล่อยบรรดาสัมภเวสีตังหลาย เพื่อมาฮับผลบุญกุศลเนี่ย เปิ้นจะปล่อยเป๋นเวลา 1 เดือน เพื่อว่าได้ฮับส่วนบุญก่อ ได้ฮับของกิ๋นของตานก่อ ได้ฮับนัก ได้ฮับน้อย หรือว่าไม่ได้ฮับเลย นี่ เปิ้นจะปล่อยมาเป๋นเวลา 1 เดือน อันนี้ก็ ช่วงนี้มันจะเป๋นคาบเกี่ยวกั๋น งานสลากของตานธรรม ตานสัง ตานต้นเงิน ตานอย่างต่างๆ ทยอยกั๋นเอาเน่อ ทยอยกั๋นไป ทยอยกั๋นตั้งแต่เดือน 12 ออกค่ำเนี่ย แล้วก็มันก็ พระสงฆ์องค์เณรก็จะได้ฉันทั่วกั๋น ถ้าเฮาจะไปรอวันเดือนเป็ง พระสงฆ์องค์เณรก็ฉันบ่เตี้ยง มันก็เป๋นแก๋งโอ๊ะ มันก็เป๋นอะหยังไป มัน ถ้าอันนี้ก็ทยอย ทยอย ทยอยกั๋นตานไปเลย เวลา 1 เดือนเนี่ยทยอยกั๋นตาน อ่ะ อันนี้แจ้งกับตี้ญาติโยมถามปัญหาเน่อ วันนี้อาตมาภาพจะได้เอาอมตะนิทานธรรมนะ จากธรรมเรื่องอานิสงส์สลากพัด ตี้เณรน้อยเปิ้นเตสน์ในงานสลาก อาตมาจะตัดเอาใจ๋ความจากในมรดกธรรมกำเมือง เอามาเป๋นนิทานเล่าหื้อกับศรัทธาญาติโยมได้ฟังกั๋น เอวัมเม สุตัง เอกัง สมยัง ภควา สาวัตถิยัง วิหารติ เชตวเน อนาถปิณฑิกัสสะ อารามเม เอกัง สมยันติ อันนี้ภาษาธรรมนะ ศรัทธาญาติโยม ภาษาธรรมนี้พระอานนท์นะ พระอานนท์ซึ่งเป๋นพหูสูต ซึ่งเป๋นพระอุปัฏฐากองค์สมเด็จพระสัมมาสัมพุทธเจ้า เปิ้นได้เล่าหื้อกับภิกษุสงฆ์ตังหลาย เปิ้นบอกว่าในสมัยนั้นน่ะ ผมได้ยินข่าวมาว่า เพราะว่า พระเจ้าของเฮาทำหลายกระจ่าง ต้องมาเทศน์หื้อพระอานนท์ฟัง แล้วพระอานนท์เนี่ยจะเป๋นผู้ตี้เก็บความจ๋ำไว้ พระอานนท์จะเก็บไว้ ถือว่าพระอานนท์เนี่ยเป๋นคอมพิวเตอร์ในสมัย พระอานนท์เนี่ยจะเป๋นคอมพิวเตอร์ เป๋นสมองคน เป๋นวิทยาศาสตร์อะหยังจะมี จะเก็บไว้แล้วก็เอามาบอกไว้ อย่างเรื่องนี้ก็เหมือนกั๋น เรื่องนี้ก็พระอานนท์เปิ้นได้บอกกับตุ๊จ๋ายว่า โอ้ ต้านเหย ผมได้ยินมาว่าในครั้งนึ่ง องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาเปิ้นประทับอยู่ตี้พระวิหารเชตวัน อันเป๋นวัดตี้นายอนาถปิณฑิกะเศรษฐี เปิ้นได้สร้าง พระองค์ก็ปรารภเถิงนางผู้นึ่ง เป๋นนางสาว นางสาวผู้นึ่งจื้อว่านางสาวปทุมมาวดี เออ พุทธเจ้าสนาว่า ภิกขเว ภิกขุตังหลาย ก็คืออู้กั๋นง่าย ตุ๊เจ้าตังหลายเหย เนี่ยนะ นางปทุมมาวดี ได้ตั้งแต่อดีตจ๋นเถิงปัจจุบันนี้ เปิ้นได้หื้อตานไป แล้วก็เวียนว่ายอยู่ในสังสารวัฏ เวียนว่ายอยู่ในเมืองฟ้าเมืองคน บ่ได้ไปเกิดในกำเนิดเดรัจฉาน บ่ได้กำเนิดอันใด มีแต่เกิดเป๋นเตวดา จุติจากเตวดาเกิดมาคน จุติจากเมืองคนไปเป๋นเตวดาอยู่หลายๆ ภพหลายๆ จาติ นางปทุมมาวดีเกิดมาในจาตินี้ก็มักหื้อตานเป๋นประจ๋ำ หื้อตานบ่ขาด วันนึ่งนางก็มานึกเถิงว่า เอ ก๋านอื่นตานไปแล้ว อยากจะตานข้าวสลาก อยากจะถวายข้าวสลากเป๋นตาน นางก็เลยได้ไปนิมนต์องค์สมเด็จพระสัมมาสัมพุทธเจ้า พร้อมด้วยภิกษุสงฆ์ประมาณ 1,250 รูป 50 ต๋น บอกว่า ภันเต ภควา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ในวันฮือเมื่อเจ๊า ขอนิมนต์องค์สมเด็จพระสัมมาสัมพุทธเจ้า แล้วก็ภิกษุสงฆ์ตังหลายตี้อยู่ในวัดพระเชตวันนี้ ไปฮับข้าวสลากภัตในเฮือนแห่งข้า ในเฮือนแห่งหม่อมฉัน นี่เนาะ ขอนิมนต์ด้วยนะเพคะ นี่เนาะ องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็ฮับนิมนต์ โอ้ นางมีใจ๋ศรัทธาแต๊เนาะ นางปทุมมาวดี หื้อตานแก่ตุ๊เจ้าตังหลาย 1,250 รูป เอา อันนี้ถ้าใผมีบุญ ใผมีเบี้ยมีเงินก็ตานได้เน่อ เอ๊ะ เฮาใค่ตานอย่างเปิ้น เฮาเยียะใดอาจ๋ารย์ ฮอมกั๋นกะ ฮอมกั๋นเอา อย่างเฮานี่ต้องฮอมกั๋น ฮอมกั๋นคนละเล็กคนละน้อยเนาะ ถ้าเฮามีทุน จะตานนักก็ได้ บ่มีปัญหา เมื่อปิ๊กมาเถิงบ้านเถิงจองแล้วนะ นางได้ไปนิมนต์องค์พระพุทธเจ้าแล้ว นางก็ปิ๊กมาเถิงบ้านเถิงจอง ก็สั่งหื้อนางทาสีตังหลาย สั่งหื้อนางทาสีตังหลายเนี่ย ไปสู่เขาไปเซาะของก้วยไป เออ สู่เขาไปเซาะตองก้วยไป เพื่อจะเอามาไว้ห่อขนมวันพูก ดีหรอ เออ ก๋านห่อขนมนี่ก็มีจากประเทศอินเดียมาจ๋นเถิงบ้านเฮาเนาะ ประเพณีก๋านห่อข้าวต้มขนมนี่นะ เปิ้นก็บอกว่า เออ สู่เขาไปเก็บตองก้วยมาไป วันพูกจะห่อข้าวหนม จะห่อข้าวหนมพ่อง ข้าวต้มพ่อง แล้วก็จะห่อนึ่งพ่อง นี่ เออ อะหยังหมู่นี้มันมาตั้งแต่ปู๊นนะลูก เจ้นกายะปู๊นละลูก พอมาเถิงวันพูก พอมาเถิงวันพูก นางก็จัดก๋านร่วมกับนางทาสีตัง จ้วง ฮู้จ้วยกั๋นห่อข้าวหนม ห่อข้าวหนมพ่อง ห่อนึ่งพ่อง เกียมไว้ เกียมไว้ เออ เป๋นห่อนึ่งห่อหมกนี่มันมาตั้งแต่เมื่อใดเมื่อเก่าแต๊ นางก็แป๋งก๋วยสลากด้วยกล้วยอ้อย กล้วยอ้อยของกิ๋นตังหลาย อย่างความกิ๋นก้า เออ ปะคูนพ่อง ปะโอพ่อง ปะโว่พ่อง ปะเกี้ยงพ่อง ของกิ๋นสารพัด นางเอาใส่ก๋วยไว้ คนอู้นี่ป๋านกิ๋นเนาะ ฮะ คนอู้นี่ป๋านกิ๋นเนาะ โอ้ ธรรมดา เดี๋ยวก่อน จะไปฟังนี่เตื้อ เออ เล่าหื้อจบก่อน ฟังวิจารณ์เตื้อ เออ ทีนี้นางก็จัดก๋านแต่งดาเรียบร้อย สมัยก่อนต๋ำข้าวลูก สมัยก่อนเปิ้นต๋ำข้าว เปิ้นย่ำข้าวมองนี่ เปิ้นบ่ได้มีอัน บ่ได้มีหม้อ บ่ได้มีแป้งสำเร็จรูปเตื้อ สมัยก่อนนี่ต๋ำเอา โอ้ สมัยเป๋นละอ่อนนี่ม่วนนะ บ่ใจ้หยังอะ ลูกไปย่ำมองเจ้าเปิ้น เออ ไปย่ำมองเจ้าเปิ้นม่วนนะ เป๋นละอ่อน เออ บรรยากาศนี้บ่มีแถมแล้วเนาะ ศรัทธาญาติโยม ก๋านไปต๋ำข้าวเนี่ยสมัยก่อนบ่มีละ เอาเป๋นละอ่อนหาย หาย เออ ถ้าใผใค่หันมองหรือว่าครกกระเดื่องตี้สมบูรณ์แบบใจ๊ก๋านได้ ถ้าญาติโยมมีโอกาสมาตี้อำเภอดอยหล่อ ญาติโยมม่อนห้วยเกี้ยง วัดของท่านอาจ๋ารย์ ท่านพระครูกัลยาณปราโมทย์ หรือว่าอาจ๋ารย์สมญาโณ นั่นนะ ตี้หั้นมองเปิ้นมีอยู่เน่อ มองใจ๊ก๋านได้อยู่นะ เออ มองต๋ำข้าวเปิ้นใจ๊ก๋านได้อยู่ ของบ่าเก่าของบ่าเดิมนักทีเดียว เฮือนโบราณก็มี ตกไปจะปุ้นกั๋นนะ เมื่อนางได้จัดแจ๋งแต่งดาเรียบร้อย เถิงวันพูกเมื่อเจ๊า นางก็หื้อตาสีตาสาจ้วยกั๋นทำอาหารแถม เพราะว่าตุ๊เจ้าจะมานัก เมื่อได้เวลา นางก็ได้ถวาย นางก็ได้ถวายสลากพัด เออ ไปนิมนต์ป้อหนาน ไปนิมนต์ปู่จ๋ารย์มา อิมานิ มายังภันเต สลากพัดฐานิ เออ เมื่อถวายสลากพัดพระพุทธเจ้าแล้วก็ตุ๊เจ้าตังหลายก็หื้อปอน โดยพระพุทธเจ้าเปิ้นก็หื้อปอนแก่นางว่า กำมะกำผาถนาอันใด ขอหื้อนางได้สมมโนนัยใฝ่อ้าง หื้อได้สมกำปรารถนาของนางด้วยเถิด ยะถาวาริวหาปูราปาริปูเรนติ แล้วก็หยาดน้ำหมายตาน เมื่อหยาดน้ำหมายตาน แล้วก็ถวายจตุปัจจัยพระสงฆ์ พระสงฆ์องค์เจ้ามีพระพุทธเจ้าเป๋นเก๊าเป๋นประธานได้หื้อปอนแล้ว พระพุทธเจ้าแล้วก็ภิกษุสงฆ์ตังหลายก็ฉันข้าวในบ้านนาง เมื่อฉันข้าวแล้วก็ปิ๊กคืนสู่วัดพระเชตวัน ยามนั้นอันว่าหินปันธุกัมพลศิลาอาสน์ หินปันธุกัมพลศิลาอาสน์เป๋นตี้นั่งของพระอินทร์ ซึ่งอยู่ในสวรรค์ชั้นดาวดึงส์ คือสวรรค์ชั้นตี้สอง ต๋ามปกติ หินปันธุกัมพลเนี่ย จะนุ่มอ่อนเหมือนสำลี เย็น เข้าไปนั่งแล้วม่วน เข้าไปนั่งแล้วเย็น แต่วันนั้นเนี่ย พระอินทร์เกิดนั่งบ่ได้ เพราะว่าหินปันธุกัมพลฮ้อน แข็ง กระด้าง พระอินทร์ก็ว่า เอ้า อย่างใดนี่ ตี้นั่งเฮานี่ กู้เตื้อนี้นุ่มอ่อน วันนี้หยังฮ้อน นั่งบ่ได้ ฮ้อนก้นโยกโยก ฮ้อนก้นโยกโยก พระอินทร์นี่อะหยังนี่บ่าเดี่ยวนี้ เกิดอะหยังขึ้นกับบัลลังก์ของเฮา นี่หยังเฮานั่งบ่ได้ ฮ้อนก้นก็ฮ้อน แข็งก็แข็ง ก็เลยส่องทิพเนตร ลงมา เพราะพระอินทร์มีเถิงปันต๋ากั๋นหรอก ใค่เหลือปะนัดเลยกั๋นเนาะ ใค่เหลือปะนัดเลยกั๋นหมู่นี้ ปันต๋า พระอินทร์ส่องลงมาในชมพูทวีป ในโลกมนุษย์ ก็หาฮู้ว่านางปทุมมาได้ตานสลากวันนั้น หินปันทุกกัมพลจึงแข็งกระด้าง พระอินทร์ก็เลยดลบันดาลหื้อฝนตก เป๋นฝนห้าเสี้ยวเจ็ดประก๋านตกลงมา จุก โอ้ ข้าได้เกี้ยว ข้าได้เม็ดเกี้ยวเนาะ ฝนห้าเกี้ยวเจ็ดประก๋านตกลงมาสู่ชมพูทวีป คนตังหลายก็อื้ออึง เตวบุตรเตวดาก็อนุโมทนาสาธุ สาธุ ซึ่งผลบุญกุศลนางปทุมมาได้ตานในวันนั้น กำนั้นก็เล่าลือไปเถิงพระเจ้าพาราณสี พระเจ้าพาราณสีได้ยินจื้อของนางปทุมมา ก็อดบ่ได้ สั่งหื้อเสนาอามาตย์ไปนำเอานางปทุมมามา เปื้อเอามาเป๋นอัครมเหสี ตั้งหื้อเป๋นใหญ่กว่านางสนม 60,000 คน อานิสงส์นะ เมื่อนางได้เป๋นอัครมเหสี นางก็ได้หื้อตานบ่ขาด โดยเฉพาะอย่างยิ่งต้านช่วงก๋างพรรษามาหน้าฤดูสลากพัด นางก็หื้อตานข้าวสลากพัดเป๋นประจ๋ำ เมื่อนางได้จุติต๋ายจากเมืองคน นางก็ได้เอาจิตวิญญาณไปเกิดในสวรรค์จั๊นดุสิต มาจ๋นเถิงปัจจุบันนี้ เนี่ย อันนี้อานิสงส์ก๋านตานสลากนะ ศรัทธาญาติโยม นางก็ได้ไปจุติในสวรรค์จั๊นดุสิต มาจ๋นเถิงปัจจุบันนี้ เพราะว่า สังเมินล้ำเหลือต้านอาจ๋ารย์ ตะเมื่อสมัยพุทธกาลแล้ว แม่นสมัยพุทธกาล แต่ว่าในบนสวรรค์จั๊นฟ้าเนี่ย 100 ปี๋ของเมืองมนุษย์เฮาเต้ากับวันเดียวเปิ้น 100 ปี๋ของเมืองมนุษย์เฮาเต้ากับวันเดียวของเปิ้น ฉะนั้นเวลา 2,000 เปิ้นก็จะอยู่ประมาณเต้าใด มันก็คูณบ่ออกแต๊ 1,000 ปี๋ 1,000 ปี๋ก็ 10 วัน อ่ะ 2,000 กว่าปี๋ เปิ้นก็อยู่ในบนสวรรค์ก็ประมาณ 20 กว่าวันนั่นนะ 20 วันป๋ายนี่ก็เนาะ อ่ะ เป๋นอาจ๋ารย์ปี้ตวยนะ วิพากษ์วิจารณ์หื้อตวยนะ เปิ้นอยู่หั้นก็ประมาณ 20 วันป๋าย อ่ะ อันนี้ก็เรื่องของก๋านอานิสงส์สลากพัดนะ ญาติโยมในก๋านตานอะหยังก็ ญาติโยมก็มีเต้าใดก็ตานไปเต้าอั้นเน่อ มีเต้าใดก็ตานไป เฮามีนักเฮาก็ตานนัก เฮามีน้อยเฮาก็ตานน้อย เจ้าตุ๊กตะมีสตางค์บาทเดียว เอาโจ้งเกินกว่าตานของเศรษฐี แผ่นดินไหวหวั่น บรรดาจักเข็บแมงป่อง บรรดางูเงี้ยวเขี้ยวขอปากั๋นออกมาไหว้ อันนี้อานิสงส์แห่งเจ้าตุ๊กตะ มีสตางค์บาทเดียวเต้านั้นนะ เดี๋ยววันพูกจะมาเล่าหื้อฟัง วันนี้เกริ่นเอาฉายเป๋นตั๋วอย่างหื้อก่อน วันนี้ฉายเป๋นตั๋วอย่างหื้อศรัทธาญาติโยมฟัง วันพูกอาตมาจะเอามาเล่าเรื่องของเจ้าตุ๊กตะมีสตางค์บาทเดียวเนี่ย เดี๋ยววันพูกอะ เจ้า จะมาเล่า ช่วงนี้เฮาวางสายไปแป๊บนึ่งนะเจ้า อ้าว ครับผม ช่วงนี้ก็เป็นช่วงเล่านิทานจากอาจารย์สามเณรเอารักษ์เนาะ วัดสันเหมือง แล้วก็โยมพิสมัย แล้วก็หนุ่มเจเจเนาะ ธรรมะคลายเครียดวันนี้ก็เป็นวันเสาร์ที่ 21 เดือนสิงหาคม 2564 เนาะ เดี๋ยวรอสามเณร เจ้า อาจารย์เอารักษ์แป๊บนึ่งเนาะ ก่อนละ ช่วงเล่านิทานเนาะ สามเณรอาจารย์เอาลักษณ์ก็ถนัดเนาะ เอาหนุ่มเจเจ สักครู่เนาะ มาแล้ว เจ้า เจ้า นิมนต์ครับผม ติดต่อเณรลักษณ์ มาแล้ว บ่ต้องติดต่อละ อันนี้ก็คือ เปิ้นมาก่อนตั๋วก่อน ในก๋านอานิสงส์ก๋านตานเน่อ ศรัทธาญาติโยม อานิสงส์ก๋านตานนี่จะมีในช่วงเดือน 12 เนี่ย อาตมาจะเน้นไปเถิงเรื่องก๋านตานต่างๆ เพราะว่าจะเป๋นธรรมอานิสงส์ 5 ทุ่ม 12 นาที อานิสงส์ต่างๆ อาตมาก็จะเอามาเล่าอย่างเงี้ยเน่อ เอามาเล่าสลับสับเปลี่ยนนิทานพ่องอะหยังพ่อง แต่ส่วนมากอาตมาจะเน้นในก๋านตาน เพราะว่ามันคาบเกี่ยวกั๋นว่าเดือน 11 12 ต่อ ปี้เฮา ช่วงต่อไปนะเจ้า จะเป๋นช่วงทำกับข้าวเน่อ ใผจะมาก่อนก็เจิญเลยเน่อเจ้า แม่บุญกับปี้พรเน่อเจ้า โอ้ ช่วงทำกับข้าวเนี่ย เจ้า ข้าวสารมาแล้ว มาแล้วเจ้า มา เอามา เจ้า ต้องถามเณรลักษณ์ชัดก่อ ชัดเจนเน่อ แม่บุญ ชัดเจนเจ้า เจ้า ชัดเจนว่ะ แม่บุญตัดกล้อง เจ้า เจ้า แม่บุญตัดกล้องว่ะ เออ มัน น้องก็บ่ฮู้ ถ้าบ่ยกหูโทรศัพท์ฟัง น้องก็บ่ฮู้เจ้า ก็มีใผรายงานหื้อนี่ ก็มันก็อาจเป๋นนั่นแหละ ตอนแรกนี่ก็เป๋นแล้ว ตอนแรกพอไปอ่านก็เหมือนเนี่ย ฟังเพลงมัน อ๋อ แสดงว่ามันเป๋นโทรศัพท์เครื่องตี้สอง ตอนแรกก็เป๋นอย่างหรอก ตั้ง บ่ได้ปลุกนี่ ตั้งเพลงมันปลอดภัยอยู่ เจ้า เออ แต่เครื่องน้องใหม่อะเนาะ แต่ตรงนั้นเลยคือเปิ้นตะโกนบอกเนี่ย เจ้า เนี่ยเนาะ เจ้า อันนี้แม่จะแกงของขมหน่อยเนาะ น้องใหม่ฮู้จักผักบ่าไฮ่ก่อ บ่าไฮ่ เออ บ่าไฮ่ เออ เออ เดี๋ยวก่อน ผักตี้มันขมๆ นะกะ ก็บ่าไฮ่อะ เอามาแกง แกงใส่ปลาแห้งน่ะ มันจะขมหน่อยน้องไหม เขาเรียกว่าแกงหยังแม่ เดี๋ยวก่อนเน่อ เออ กำลังนึกอยู่ ยอดน้อยๆ กะ หน่วยน้อยบ่รอดยอดเจ็ดนะกะ ฮะ มันน้อยๆ กะยอดมัน เออ ยอดมันก็คล้ายๆ กับยอดของอันนั้นน่ะ ไอ้ผักข้าวอะ ผักข้าวฮู้จักก่อ บ่ฮู้จัก แล้วยอดมะฮอยตี้น้องฮู้จักเนาะ เจ้า นั้นฮู้จักอยู่ เป๋นเจื้ออย่างนั้นน่ะ เจ้า แต่มันใหญ่ เออ แล้วมันจะเป๋นสี่เหลี่ยมเนาะ เครือมัน เจ้า จะเป๋นสี่เหลี่ยม เจ้า แต่จะขมเหมือนอันมะฮอยขี้นกนะ เออ จะขมหวานๆ ใบจะใหญ่ ก้านมันก็จะใหญ่หน่อย เนี่ย มะฮอยขี้นกนี่ใบมันน้อยเนาะ ก้านน้อยเนาะ ก้านก็บ่เหมือนกั๋น เจ้า มันแกง แกงใส่ปลาแห้งอะ เจ้า จะเอาแกงผักขี้ขวางขี้เสียดนะ เนี่ย ถ้าเป๋นแกงผักขี้เสียดนี่น้องมักเน่อ เออ เนี่ย ปลดมาใหม่ๆ นี่ขอกิ๋นก่อนละ มันบ่ขมหรอก ฮ้อนๆ น่ะ เจ้า เจ้า ถ้าว่าเย็นๆ นะ โอ้โห เจ้า นี่ก็ขมๆ พอๆ กั๋นนะ เจ้า มันจะขม มันจะขมเต้าใดเหรอ เสียด ลำมันขมหวานน่ะ เจ้า ลำเหมือนกั๋นนะ เจ้า อันนี้มันก็เป๋นก้านเนี่ย ยาวๆ ก็แถบอันละ อ๋อ เจ้า อันนี้เกื้อมันจะเป๋นเหลี่ยม สี่เหลี่ยม เจ้า แถบมันบนเนาะ อันนั้นใบใหญ่เนี่ย อันนั้นคล้ายกับแถบนะ เนาะ เดี๋ยวมันก็แก๋ง แก๋งแล้วก็ย่อมเหมือนเดิม เพราะมันนักๆ หน่อย ใส่แบบแก๋งในถ้วยใหญ่ๆ นี่นะ เจ้า แก๋งจะไปแห้งเนาะ เจ้า แห้ง แล้วก็ไปหื้อต้ม ไปแห้งก่อน ไปแห้งก่อน แล้วก็เอาออกมาแกะ เอาซี้นมัน เจ้า ฝาก ฝากไป เอาซี้นมันเข้าใส่หม้อตี้เก่า ตั้งต่อไป แล้วก็มาใส่ผัก ใส่ผัก ใส่ผัก ผัก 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 จนมันหักก็ได้เนี่ย อาจจะก็ยอดอ่อนมันนะ เจ้า ก็เอามือมันออกเนี่ย ตี้หนวดมันนะ เอางอๆ นะ มือมันออกมา แล้วก็เด็ดเอาใบมันกับเครือมันน่ะ แก๋งโตย หักเอายอดมันโตย เจ้า หักไว้ เอาไปล้าง เตรียมไว้หั้น มันเป๋น เป๋นต้มไปเลย เจ้า ต้มน้อยก็ได้ ต้มน้อยมันหนุก หนุกเอาเนาะ ถ้าเก็บใหญ่หน่อย มันหนุกมือนี่ก็ผ่าเติมไปก็ได้ ตั้งแต่ต้มบ้านกั๋นน้อยๆ แล้วเนี่ย จะต้มหนุกๆ เอา ใส่ ตำน้ำพริกก็ใส่เนาะ ตำน้ำพริกในเฮาแก๋ง ขี้เกียจ ขี้เกียจกับขี้ขวงนะ เจ้า ใส่พริกนะ ใส่หอมบั่ว เตียม ไปหาใส่กะปิ แล้วก็ใส่ถั่วเน่าเนาะ มันใส่ถั่วเน่าแหละ มันก็หอมดีนะ เจ้า แก๋งเนี่ย เอาไปทิ้งแล้วมันตับอะ หอมอะ เจ้า น้ำก็มันข้นดีเลยเนาะ เจ้า ตั้งหม้อมาแห้งไว้แล้วเนาะ ตำน้ำพริกเนี่ยละ น้ำพริก มันก็มาพริกก็ได้เลย เจ้า เออ น้ำพริกน้ำก็เผ็ด เจ้า เจ้า พริกอย่างเงี้ยแล้วก็ น้ำเลยก็ทอดก็ใส่ เอาปรุงน้ำมันก่อน ผัดใส่หลัง พริกก็ใส่ พริกก็ใส่ละ แล้วก็เอาเกลือส้มมาใส่ เอาเกลือก็ปรุงน้ำมันเลย ใส่รสดีก็ใส่ชูรสก็กินไป จัดจานเนี่ยก็เติมมาคนเดียว มันจะได้ก็เติมมาคนเดียว เจ้า เดี๋ยวก็ปรุงจานเกลือส้ม ชูรสก็มันน่ะเอาผัก ผักไทยเข้าใส่ ใส่กระตำเลย โบ๊ะ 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 ตำก็สุกละ ต้องเมินน่ะ เจ้า เดี๋ยวสักสี่ห้าโบ๊ะก็เอาละ ยกไปให้อีก เจ้า น่ะ อ่ะ แต่ว่าขี้เกียจนั่นน่ะ อย่างเดียวกั๋นน่ะ เจ้า อย่างเดียวกั๋นน่ะ เออ น้องใหม่บ่เกยกิ๋นเอง บ่เกยเลย บ่ฮู้จัก แม่น้องเปิ้นบ่เอามากิ๋น เฮาก็เลยบ่ฮู้จักเนาะ เออ เห็นของผมมันนี่ฮู้จักหมดอะ แก๋งบ่อย เจ้า ขนาด ขนาดไอ้ผักเนี่ย ผักหัวน่ะ เวลาแก๋งเนาะ ยังกิ๋นคนเดียวเลย เออ นั่นเขาบ่จะกิ๋น นะ เจ้า เออ ก็บ่มักขมนะ มันบ่มักขม เออ แบบว่าจะเลียนเอย ลิดไม้เอย ลิดไม้นี่น้องก็กิ๋น ลำ พออันบ่ลิดไม้เหนือบ้านน่ะกะ มันบ่ขวาย เออ เสียดาย ก็ปักใหญ่ ปักใหญ่จ้ะ จ้ะ ได้มากิ๋นอยู่เนาะ เจ้า กิ๋นแต่เดียวเหรอ เจ้า แม่นละ มันก็บ่ใจ้ว่าขมหยังนักหนา มันขมหวาน เจ้า เจ้า ตำน้ำพริกปลา ตำน้ำพริกเนี่ย ถุงที่กึ่งเนี่ย ลำ เจ้า เอาแบบลูก เอา นี่นะ เจ้า เจ้า จ้ะ ละครับ ให้ เอา อุดหนุนฮ้อนๆ เนาะ เจ้า อุดหนุนฮ้อนๆ เฮาก็หีบน้ำมาหื้อเนาะ ก็มาหีบน้ำ โคตรๆ เหมือนแกงผักขี้เกียจนั่นแหละ เจ้า นี่เด้อ เจ้า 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 สวัสดีเจ้า เจ้า ขอบคุณแม่บุญนะเจ้า เจ้า มา พี่พรมา พี่พรเจ้ามา แก๋งเหงาวันนี้ มาช่วยกั๋น ช่วยกั๋นเร็วๆ โอ้ อันนี้เป๋นปื๊นเมืองแต๊ๆ เนาะ เมือง เมืองเนาะ ขนาดเลยนี่ บ่ให้บ่ดีนี่ บ่มีของได้กินนะ เจ้า อันนี้ชัดเจนเลยแหละ พี่พร ชัดเจนเนาะ เจ้า อันนี้มีรายการอาหารต้านโควิดเจ้า มีอาหารต้านโควิดเหรอ ต้านโควิดเนาะ เจ้า ก็จะโกะ แล้วกบน้อยกบใหญ่อ่ะ เออ แล้วแต่ ไปเลือกเอา ตลาดพุทธ ไปสั่งเซ็ตเลยเจ้า เจ้า ต้มยำกบ ท่านสมัครฟังไว้เหีย ต้มยำกบเน่อ เคยกิ๋นแต่ก็ท่านสมัครอะ เคยก่ะ ค่ะ วิธีทำเนาะ เดี๋ยวก็ล้าง เอาทำ ล้าง เอานี้กบก่อน เจ้า ล้างกบให้สะอาดเนาะ เจ้า ล้างสะอาดแล้วก็แกะ แกะ เอาไส้ เอาเครื่องในออกทิ้งหมด เอาหัวออกทิ้งหมด เหลือแต่เนี่ย แล้วปลายมือปลาย แล้วเขาก็ตัดออกหมด แล้วเหลือหั้นเขาก็ตัดเป๋นชิ้นพอคำเนาะ ใส่จานไว้นะเจ้า ตั้ง เอาตั้งหม้อใส่น้ำ ใส่ไฟเลยนะเจ้า น้ำมัน เดี๋ยวถ้าก็ตัด เอาตัดกระไข่เนาะ ตัดกระไข่ ไข่นี่นะ เจ้า ตัดท่อนๆ พอ สัก 2 นิ้วมือก็ได้ ใส่แล้วแต่เราชอบเนาะ ตัดใส่แล้วเอาข่าอ่อนเนาะ ข่าอ่อนนี่จะซอยเป๋นเม็ดๆ อ่อนๆ เลย ใส่ลงไป ขมิ้นก็ทุบลงไปเลยเจ้า เจ้า น้ำมันเดือด แล้วก็เอาคลุกหอมแดง หอมแดงเนี่ยแกะปอกเปลือกให้สะอาด ล้างให้สะอาดนะเจ้า เจ้า เอาคลุกลงไปเลยนะเจ้า ใส่หม้อลงไป เจ้า กระเทียมลงไป ใส่ลง ล้างกระเทียมก่อนเลย เจ้า ล้างกระเทียมทุบๆ ใส่ลงไป ใส่กะปินิดหน่อยนึงนะเจ้า ในหม้อนะ ใส่น้ำเดือดแล้วก็เราก็เอาลงไปต้มเลย น้ำมันเดือดแล้วเนาะ ชูรสหน่อยเจ้า ลงไป พอดีเนี่ยเนาะ บางคนถ้าเปิ้นชอบเอาเห็ดใส่ตวยก็ได้ ว่าจะเป๋นเห็ดนางฟ้า เห็ดออรินจิเนี่ย ใส่ลงไปเลยก็ได้ ถ้าชอบเลยจ้ะ จะได้ปริมาณสักหน่อย ได้วิตามินสักหน่อยนั่นนะเจ้า ต้มจนสุกแล้ว ก็ปรุงเนาะ ปรุงเนาะ ปรุงด้วยน้ำพริกลาบเน้อเจ้า เจ้า น้ำพริกลาบใส่ไป แล้วชิมพอตามความต้องการ ถ้าชอบ มักเผ็ดก็ใส่หลายหน่อย บ่มักเผ็ดก็ใส่หน่อยนึ่งจ้ะ เอาปิดไฟก่อนเน้อ ก่อนตี้จะปรุงอะนะ ใส่หื้อมัน แล้วก็ใส่พริกลาบลงไป เจ้า ลาบลงไปแล้วก็รสเนาะ มันจืดแล้วก็เติมน้ำปลา เติมเกลือก็ได้จ้ะ ใส่เติมเรียบร้อยแล้วก็ใส่ มีต้นหอม ฝรั่งใส่เนย แล้วก็ เจ้า ใส่หอม น้ำมันลงไป ใส่ลงไปนะเจ้า ใส่น่ะ ใส่หอม คนไปนะ ตักใส่ถ้วย ได้กิ๋นแล้วจ้ะ อาหารรับรองอร่อย อร่อยจ้ะ น้องขออย่างเนี่ย จ้ะ ขอขามัน นะ ขามัน เออ เอาขาอุ๊ยมาดิ ตั้งเวลาตักใส่ถ้วยแล้วขาจิ๊ดจะได้ตี้ขาอุ๊ยนั่นแหละ ขาอุ๊ยเวลาต้องไว้ใส่ช้อนตักมาให้ก่อนเลย อุ๊ย อันนี้เฮานึกเถิงสมัยก่อนเนาะ ค่ะ สมัยก่อนนี่อย่างป้อแม่เนี่ยเปิ้นก็ฮักลูกแต๊เนาะ เปิ้นต้มยำกบนี่นะ เปิ้นบ่ใจ้เอาขามันย่อยเนาะ เปิ้นจะกกขาเป๋นอย่างเป๋นอย่างเนาะ ถ้าตักมาเปิ้นก็จะหื้อลูกกิ๋นเนี่ย เอามานึกเถิงสมัยบ่าเดี่ยวเนี่ย โอ๊ย อุ๊ย ลูกเห็นกันนะ แม่น แต่น้องก็บ่ได้กิ๋นเป๋น 10 ปี๋แล้วค่ะ นะ เจ้า แต่ก่อนนี่กิ๋นก่ะ บ่าเดี่ยวนี่บ่ได้กิ๋น เจ้า ไก่ก็บ่กิ๋น มันนี่ก็บ่กิ๋น ก็ค่อยอยากอยู่เหมือนกั๋น แต่ว่ามันก็บ่ได้กิ๋น ถ้าเป๋นพวกเมืองนี่แม่นี่จะไข่อะนะจ๊ะ อ๋อ เจ้า เจ้า จะเป๋นเต้า เป๋นเต้าอะ เอามาขาย เมื่อก่อนนี่มันจะมีคนไปเตี้ยนเนี่ย ถ้าฝนตกมีเตี้ยนนะ เอาไปเตี้ยนแถวก๋างต้งก๋างนานะ แล้วเปิ้นจะเอามาย่างเลยเนาะ จ้ะ เอามาย่างอย่างไว้อะ เตี้ยนก้ากบไปเนาะ จ้ะ ว่าซื้อหันเขาเอาดึงมาขายนะ เอาเสร็จแล้ว มันบางคนเนี่ยเปิ้นกิ๋นนะไอ้พร จ้ะ บ่ฮู้ว่ากิ๋นแล้วมันรสชาติจะเป๋นอย่างใดนะ บ่เคยกิ๋นจ้ะ บ่เคยเจ้า ก็อย่างอื่นข้าวนี่มันแข็ง เหนียวอ่ะ เหนียว พอกิ๋นตี้มันเนี่ย ตี้มันเป๋นไข่มันก็ เจ้า เอาปี้นะน้องไหม ก็เอาปี้นะ แล้วเขาเยอะ นี่นะเขา ไก่ปิ้งอะหยังนะ หอม ลอยไปต๋ามลม แล้วเขาปิ้งนะ ปิ้งข้าว แล้วก็เอาอบเอา เอาพริกแกงเนี่ยนะ แกงค่ะ เอาพริกใส่อบ เข้าน้ำมันลงนะ โอ้ ลงไปแล้วก็ใส่น้ำพริกเนี่ยนะ อบปิดฝาไว้ เจ้า แล้วก็ใส่เนี่ยจ้ะ ข้าวไม่หอม เจ้า ฝรั่งเนี่ย ใส่หมูโกนเนี่ย ก็หอมเลยจ้ะ จ้ะ สำเร็จ ลูกเขาข้างบ้านทั้งหลาย เขา จ้ะ เขาซื้อกั๋นนี่น่ะ จ้ะ แล้วก็ขายดีเหมือนกั๋นว่ะ เอาตะไคร้มาตรงหูเขา เอาไป เจ้า ทำให้เสียงเดียวอะจ้ะ ถ้าอยู่ใกล้ต่างต้องต่างงานนี่นะ เจ้า จ้ะ แผ่ลามไปเนาะ ต้องทำขนมแบบแล้ว ขนมมันกล้วยนะ กล้วยจุกงอมนะจ๊ะ ต้องไปขว้างละ ใส่เครื่องปั่นนะน้อง เจ้า เครื่องปั่น ปั่นแล้วก็เทใส่กระทะเนาะ เอากะทิ เอากะทิใส่จ้ะ เดี๋ยวกะทิสักกล่องนึ่งก็ได้จ้ะ เจ้า ใส่ข้าวเจ้านะ เจ้า ผมก็จะกล้วยนะจ๊ะ ผสมกั๋น แล้วก็ใส่น้ำตาลน้อยนึ่งนะจ๊ะ กล้วยมันเป็นหวานอยู่แล้วเนาะ เจ้า เอาก็คนไป ปิ้งปลาปูนะจ๊ะ กิ๋นน้ำมันเอา เนื้อปลาละ ว่างั้นน่ะ เป๋นแก่น เป๋นแก่น ไปจัดก๋านผ่าเกิ่ง ผ่าเกิ่ง ขูดเอาเนื้อมา เนื้อมาเวลา เอามา เขาเคี่ยวขนมกล้วยน่ะ เจ้า มันข้นแล้วนะ เขาก็เอาปลาลงไปขูดเลยนะ มันเหมือนกระด้าง แล้วก็มาห่อ แล้วไง ห่อแบบขนมกับไส้น่ะจ้ะ ห่อแบบนั้นจ้ะ แบบขนมกับไส้น่ะ พูดถึงขนมซอดไส้นี่ กิ๋นมาเที่ยงค่ำสามอัน จ้ะ เอาแบบขนมกับไส้น่ะ นึ่งจ้ะ นึ่งจ้ะ เกือบชั่วโมง มันเย็นก่อน ตามแต่น้องไหม แล้วก็ตามเดินไม่ได้ แจกข้าว แก่ ไป ใช้วิธีแก่เนี่ย เดี๋ยวเขามีเนี่ย เขาซื้อมาหื้อ ถ้ามันก็ซื้อก็ มันก็ขอมาหื้อ เดี๋ยว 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 ถ้าเป๋นวัดวาก็มาหื้อ ซื้อ ว่า นี่ไปข้างบ้านเขาก็หื้อเห็น นี่ก็ลำไย เจ้า อย่างขนมบ่าแต๋งเนี่ย วันนี้น้องสาวซื้อมา ห่อไอ้แก่นเต้าหยัง จ้ะ มันเขาห่อเป๋นเหลี่ยมๆ ไหมพร แกะก็ยากเนาะ ห่อเป๋นเฮาเนี่ยก็ กลๆ ขนมบ่าแต๋งน้อย เทใส่ถาดนึ่งเอานะ บางคนเขาก็ใส่แบบกระทง คล้ายๆ กับตะโก้อะจ้ะ ถ้าอย่างนั้นนี่กิ๋นง่ายกว่านั่น จ้ะ อันนี้เป๋นเหลี่ยมจิกๆ อย่างเตียนนี่ อ๋อ ขนมอย่างนั้นจ้ะ เขาเอาเท้าขูดลอยหน้าเนี่ยนะ แม่น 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 แม่นเจ้า ใช่ แม่น แม่น นั่นก็มี เจ้า ขนมถ้วยนะ บางทีเขาก็ใจ๊แบบนั้นน่ะ มันสวยนะ เจ้า ไหมอะจ๊ะ มันก็เป๋นเรื่อง เรื่องยากหน่อย เจ้า ไว้ มันเรื่องยากจ้ะ เจ้า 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 พรเจ้า เจ้า โอ้ ใหม่เน่อเจ้า เจ้า เจ้า สวัสดีเจ้า เจ้า อ้อ วันนี้มีตังของกิ๋นกับข้าว มีตึงข้าวหนม เนาะ โอ้ วันนี้น่าจะมี เจ้า เจ้า ให้กิ๋นแก๋งหอยกับเจ้า แก๋งหอย แก๋งหอยเข้าพรรษาเปิ้นบ่กิ๋นกั๋นเน่อแม่ สมัยแต่ก่อนนะ สมัยแต่ก่อนนะ แต่เดี๋ยวนี้ 40-50 ปี๋นี่แล้วแบบน่ากิ๋นแล้วเจ้า ลกนี่ก็กิ๋นแล้วเจ้า ปลาดุกก็กิ๋นเจ้า เจ้า เปิ้นบ่กิ๋นปลาดุกมาเมินละ เจ้า มันเท่าได้กิ๋นจะเหม็นเลยนะ เจ้า มันเป๋นเหม็นปลาดุกแต่ก่อนเจ้า มันใส่ ตี้น้องบ่กิ๋นเนี่ยคือน้องปล่อยมัน อ๋อ ปล่อยแล้วก็เลยบ่กิ๋นตั้งหั้นมา เจ้า เจ้า ป้อเปิ้นกิ๋นก่ะ เจ้า หอยแก๋งหอย แก๋งหอย คั่วหอย เนี่ยใดคั่วมัน คั่วอย่างมันเป๋นแล้วเอา ตำน้ำมันนั่นจ้ะ คั่วกับน้ำมัน โอ้ น้องบ่เกยกิ๋นนะ 50 กว่าปี๋นี่แหละ บ่ได้กิ๋นเจ้า เกยกิ๋นไอ้ต้มเก็ม สมัยก่อน ต้มเก็มหอย เจ้า ต้มเก็มธรรมดาแหละ อ๋อ หอยขมเนี่ยนะ หอยจุ๊บเนี่ย เจ้า เจ้า หอยขมก็มันมีหอยเก็ดแดงนะเจ้า หอยเก็ดแดงมันลำเนาะ หอยเก็ดแดง เจ้า มันลักษณะเป๋นใดแม่ เป๋นหอยขมนะเจ้า เจ้า แต่ว่ามัน เนื้อมันลำกว่า เอ๊ะ ตั๋วมันใหญ่ก่อ ตั๋วมันก็พอๆ กับหอยขมนะเจ้า เจ้า น้ำหัว เก็ดแดงเก็ดหยัง คือมันไปกิ๋นหอยขม ฮะ แต่อัน พระเจ้าเลยนะ เจ้า แล้วถามอาจารย์ อาจารย์ไพศาล ตี้ใดนักเรียนใด แม่เอาไปเลย แม่เอาไปปล่อยปะ เฮ้ย เอาหอยปล่อยนักเรียนไปเนาะ เดี๋ยวถ้ามีอะ อ้อถามก็ถามนะเจ้า อ๋อ เจ้า ขอบคุณแม่จันติ๊บนะเจ้า อ่ะ จ้วยกั๋นถามนะเจ้า อันนี้น้องใหม่ รู้สึกว่าง่วงนอน ง่วงนอน เพราะถ้าอยากกิ๋นนักแล้วไป ลากั๋นได้แล้วเจ้า ฮะ ลากั๋นได้แล้วเจ้า ยัง ยัง หมดเวลาเตื้อเจ้า นี่ไม่ได้ยินเสียงแม่สมเลย ก็ว่าแม่สมหลานน่ะมาแอ่วเหียก้า ถ้าหลานเปิ้นมาแอ่วมันจั่งบ่โทรมาลอ เจ้า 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 ขอบคุณแม่นะเจ้า เจ้า อ่ะ จ้วยกั๋นนะเจ้า กิ๋นอิ่มแล้วไปก็เลยง่วง ง่วง หนัง เอาไปทราบแล้ว หนังท้องตึง อะหย่อน เอา เจ้า แม่น รับสายตางนั้นก่อนเนาะ เจ้า เจ้า น้องไม้ เจ้า แสดงรัก แสดงรักนะเจ้า เพราะว่า น้องแสดงลูกหน่อยเด้อ ว.3 ว.2 ว.8 ครับ ว.2 ว.8 น้องรักอยู่บนต้นไม้อยู่เด้อ อ้าว เจ้า อะหยังอ้อ เล่าเจี๊ยะกั๋น อะหยังอ้อ อะหยังอ้อ บอก ว่าใด อะหยังอ้อ หมอนอะหยังแปงตี้สุด หืม หมอนอะไรแพงที่สุด หมอนขี้ใคร มาจูก อะหยังอ้อ หมอนอะไรแพงที่สุด หมอนรถไฟ บ่ใจ้ หมอนเงินหมอนทอง บ่ใจ้ หมอนหยังแปงตี้สุดอีกอะ ครับ เดี๋ยวนะ เจ้า หมอนทองบ่ใจ้นะ หมอนทองใจ้ก่อ หมอนทองทุเรียนแม่นแล้วครับ เออ แม่นแล้ว ครับ แม่นแล้วแม่ แม่นแล้ว แม่นแล้ว อ้าว เล่าเจี๊ยะว่าจะเอามะนาวมาลืม จบไปนึ่งเรื่องเนาะ อะหยังอ้อ พระอะไรคันหัวทั้งปี พระอะไรคันหัวทั้งปี อะหยังนี่บ่ได้นี่ มันคืออะหยังบ่าเดี่ยวนี้ พระอะไรคันหัวทั้งปี อ้าว ญาติโยมตอบมาเหรอ ญาติโยมตอบมาแล้ว ตอบได้เลยเนาะ ทุกท่าน สามเณรเอารัก หนุ่มเจเจ หน้าไหม ทุกท่านเลย พระอะไรคันหัวทั้งปี คันหัว ทั้งปีวะ อ้าว เฉลย พระเจ้าเหา เออ พระเจ้าเหา เออ เอา พระอาจารย์พระครูถามเน่อ หมอนติดแอร์แพงที่สุด แล้วพระอาจารย์พระครูตอบว่า ตอบกำถามพี่หนุ่ยก้าตะกี้ เอาอันนั้นมันแปง ไอ้หนุ่ยถามอย่า เจ้า หมอนติดแอร์ หมอนติดแอร์แพงที่สุด พระอาจารย์พระครู เจ้า สมุห์วิศวัตรพร ผอ. หมอนติดแอร์อะ พิมพ์มาตางเบิดเนาะ หมอนขี้ใคนี่ยังบ่ถูกใจ้ไหม ถ้าหมอนติดแอร์กะ พิมพ์มาตางจอเนาะ เออ อาจารย์พระครู เออ เปิ้นบ่หาเช่าแต๊ เจ้า อะไรนะ กำถามว่าอะไรนะ อาจารย์ก็บอกก็เหรอ หมอนติดแอร์ งูอะไรทำเหมือนหมา หืม งูอะไรเอ่ย ทำเหมือนหมา งู เจ้า ฮัลโหล งูเห่าป่า งูเห่า งูเห่า พี่หนุ่ยตอบว่าจะใดนะ งูเห่าป่า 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 งูเห่าก็ปอกอะ จะมีปากตวยไหมอะ อ๋อ งูเห่าก็ปอกอะ มีปากด้วยนะ ปากเหรอ มันยอหัวก็หลายอย่างปากอะ โทรศัพท์ที่ไหนใช้ดี เจ้า อะหยังก็แม่ งูเห่าปาก ปากมันเข้าไปแล้วมันแหกแถวไม่ได้ ที่จะชกเขาได้นะ หนักมาก มันเหมือนปาก เจ้า แล้วก็งูเห่าปาก ตัวอะไรทำเหมือนหมา คุณสมัครถามนี่ งูเห่าถูกแล้ว เจ้า อ่ะ ต่อไปเจ้า ท่านสมัคร จ้ะ ไม่พอกัน ไม่พอจะ อาจ๋ารย์จะถามก็ได้เน่อเจ้า ต๋ามเลย ก้าเลยนะ เจ้า เจ้า อะหยังอ้อ อะหยังอ้อ เดินแวดบ่หันรอย อะหยังอ้อ เดินแวดบ่หันรอย นาฬิกา ถูกต้อง เออ อะหยังอ้อ นกอะหยังเวลาร้องคนล่นมาเป๋นหมู่ นกหวีด ถูกต้อง กำไปอุดอิดอิด อ้อนแอ้น กำมาน้ำตาย้อยปิ๊กซิก ว่าใหม่อะ กำไป ขาไป อุดอิดอิด อ้อนแอ้น อ้อนแอ้น กำมาน้ำตาย้อยปิ๊กซิก คนหาบน้ำคุ อ้าว สายนี้ว่าจะได้ เจ้า น้องไหม เจ้า แม่ว่าแหนี่ น้ำคุแม่ อ๋อ เจ้า คนหาบน้ำคุ แม่ฟังกำตี้ว่าอ้อนแอ้นน่ะ แกว่งก้นด้วยนะ เออ น้องไหม เจ้า บ่หลับเต๊อะเน่อ บอกมันถามเต๊อะเน่อ เจ้า มันเซาะหาโทรศัพท์บ่ปะอ่ะ เออ น่ะ อีดูตั๋วเก่าคนเฒ่ามันวางไปเลยเนาะ เจ้า เออ ดีละ ดี เสียงแม่แดงชัดละ อะหยังอ้อ กำ อะหยังอ้อ อะหยังอ้อ ไปสบาย มาสบาย อยู่บ่ดายหนักบ่า อะหยังอ้อ ไปสบาย มาสบาย อยู่บ่ดายหนักบ่า ไม้กำล้อ ถูกต้อง อะหยังอ้อ แมวบ่กิ๋นหนู เออ หื้อโยมตางบ้านพ่องเนาะ เจ้า ำได้ง่ายๆ เนาะครับ เจ้า ไอ้พงษ์ อันนี้ก็ ตกมาตังยองดัง แว่นต๋า อันนี้ก็เกี่ยวกับหูอะ แว่นต๋า ถูก 12 ข้อ สามเณรเอาละ ไปใส่หัวนะ เจ้า แง้วบ่กิ๋นหนู แง้วขุดบ่าป๊าว แม่นก่อ แม่นก่อ ต้านสมัคร ฮะ เออ ตุ๊เก่าถามลืมเมื่อนี่ ถามว่า แมวบ่กิ๋นหนู แมวขุดบ่าป๊าวกา ถูกต้อง มาหนึ่งคือผู้ให้เกิดกาย คือใคร มาหนึ่งคือผู้ให้เกิดกาย เอาเติม เติมเพิ่ม เพิ่มสองสามกำน่ะ สองกำก็ ผู้ให้กำเนิดเราใครเหรอ พ่อกับแม่ มารดา มาหนึ่ง สาธยายเวทซึ้ง มาหนึ่งขอเชิญทายเดือนหนึ่ง มานีมีนา มาหนึ่งอย่าอ้ำอึ้ง ข้าเพียงเพชรพลอยมาดุกมุกดา อะหยังอ้อ สองตีนเดินมาหลังคามุงจาก ตอบมาได้เลยนะเจ้า อะหยังอ้อ เจ้า สองตีนเดินมาหลังคามุงจาก เป็ดครับ เป็ดครับป้า เห็ด ถูกหรือเปล่า เห็ด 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 เห็ดกา เหรอ เป็ด เป็ด แม่นก่อ น่าจะถูกอยู่ แต่นานี่ตอบว่าไก่ น่าจะคล้ายๆ กั๋นเนาะ มีตีน มีขา มี อาหารจีนกินได้หลายเส้นดี คืออะหยังอ้อ จุดๆๆ ขนมจีน ขนมเส้น บะหมี่วะ ลพบุรีมีนามเด่นอำเภอ อยู่บ้าน โทรมาใหม่เน่อ ลพบุรีมีนามเด่นอำเภอหยัง ฮัลโหล อำเภอหยัง ชื่อเหมือนตะเกียะ เจ้า อำเภอชัยบาดาลครับ อำเภอบ้านหมี่เจ้า บ้านหมี่นะ เจ้า อำเภอบ้านหมี่ ครับผม ดารานำงามแท้เล่นแม่เบี้ยมะหมี่ ช่วยชมเชียร์ภูผา ผ้าลายสีมัดหมี่ อาหารจีนกินได้หลายเส้นดี บะหมี่ ลพบุรีมีนามเด่น อำเภอบ้านหมี่ ประสิทธิ์ ประสิว น่าจะเป็นผู้แต่งนะ อะไรอยู่ใต้สะพานพุทธ อะไร โยมทางบ้านพ่องเนาะ ครับ เดี๋ยว ทหารนอกกรมคืออะไร เขียด ฮะ เขียด ฟัง ฟัง แอบ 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 เออ หัวเดียวดีกว่าสามหัว คนตัดผม ช่างตัดผม ถูกต้อง เจ้า อันนี้เกี่ยวกับสะพาน เจ้า สะพานตี้เชื่อมต่อจังหวัดภูเก็ตกับจังหวัดพังงา เปิ้นฮ้องว่าสะพาน สะพานสารสิน เอ้า ถูกต้อง นะ ใค่หลับนะ หัวสมองยังไปอยู่นะ ฟังหลับไปนะน้องไหม แม่ยังบ่หลับเตื้อ หีบไปหน่อยเดียว แม่หลับมาแล้วอะ น้องไหม แม่ถามมัน คนเฒ่าเหมือนกั๋นเนี่ยนะ ถามเรื่องดอกเด้อ เอาดอก ดอกพุทธรักษา เอ้า กำเมืองเหนือเฮาว่าดอกหยัง เอ้า พุทธรักษา มา เจ้า ใผตอบได้ตอบมาเลย ใผก็ได้ ติ๊กเอาคนเหนือเฮาเนี่ย อาจ๋ารย์ติ๊กเจ้า ใผโกงก็ได้ ใผก็ได้อะ แม่บุญ ตอบมาแล้ว ไอ้หนุ่ยก็ได้ ตี้เขียนละป้ามันชอบอยู่อะ ไอ้หนุ่ย เจ้า ดอกพุดจ๋า แม่นก่อแม่ บ่ใจ้ พุทธรักษา คนไตเปิ้นฮ้อง พุทธรักษา บ้านเฮาเปิ้นฮ้องดอกหยัง เจ้า ดอกเมืองเมืองกับเมืองเมืองน่ะเนี่ย เน่าละเนาะ เจ้า ดอกบัวละวง เออ แม่นก่อ อ๋อ บัว นี่ บัวละวง บัวละวง เจ้า เออ เจ้า เออ เออ เอาคนอื่นหาบ้างแน่ เจ้า เจ้า 053-120-525 053-226-058 เจ้า เจ้า ป๋าหยัง เอ้า ถ้าบ่มีคนเอาออก มันออกบ่ได้ครับ ปลาอะไรเอ่ย ถ้าไม่มีใครเอาออก มันก็อยู่ข้างในนั่นแหละ มันก็ออกไม่ได้ ปลากระป๋อง เออ ถูกต้องครับผม สมองดีจังเลย สองปี้น้องกอดคอกั๋นโดดลงน้ำ อะหยังอ๋อ มีโยมมาเน่อ ครับ เจ้า ปาท่องโก๋ เจ้า ถูกต้อง เออ ปลาอะไรรักกันตลอดชีวิต ชั่วนิรันดร ปาท่องโก๋ ถูกต้อง เนี่ย ขนมอะไร เออ ขนมอะไรกินยากที่สุด เออ ขนมโก๋ อ๋อ ยัง ขี้ยังดอย ขี้อะหยัง ขี้ยังดอย คือขี้อะหยัง อ้าว หนุ่มเจเจ หลับละกา โอเค หลับละ ทุกท่านเน้อ โยมทุกท่าน ใค่หลับเลยนี่ โอเค ครับ ขี้บุหรี่ ท่านสมัคร ขี้บุหรี่ ย่างขี้เต่า ขี้ยังดอย ขี้เต่า ขี้เต่าอ่ะ เจ้า โอ้ อ๋อ บ่ต๋ายนะ อ้อมกอดเธอนะก่ะ ชัดเจนนะ อ้อมกอดเธอนะก่ะ เอ๋ สุดตะโกนออกตางปาก โอ้ อำลาแล้ว เอ๋ สุดตะโกนออกตางปาก อะหยังนะ เงาบ่ เอ๊ะ เงาละ โอ้ ตู้เย็นดูกั๋นนะเว้ยอะ เจ้า บ่ใจ้เจ้า แม่ สุดตะโกนออกตางปาก ขี้ตะโกนออกตางปาก เอาเหรอ เจ้า ปืนน่ะ ลูกปืนน่ะ ครับ ลาแล้วบ่ ลาแล้ว อ๋อ ครับ แม่สายอาจ๋ารย์ครับ ท่านสมัครครับผม อาจ๋ารย์รักครับ อาจ๋ารย์นิพนธ์ครับ สวัสดีเจเจนะครับ สวัสดีพี่สมัยนะครับ เจเจ หลับแล้วจ้า ทุกท่านนะครับ โอ้ ครับผม ไว้สาว ไว้สาวครับ ดึกแล้วนอนเสีย ครับ บ่ ยังเหีย เจ้า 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 กราบนมัสการท่านอาจารย์นิพนธ์นะเจ้า เจ้า สวัสดีน้องใหม่นะเจ้า เจ้า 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 ฟังกู้คนเนาะ เจ้า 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 สมาชิกทุกคนสวัสดีนะเจ้า เจ้า วันพูกปะกั๋นใหม่เนาะแม่เนาะ เจ้า เจ้า แม่จันทิพย์ เกตการาม เจ้า สวัสดีเจ้า เจ้า เจ้า นมัสการท่านอาจารย์ ท่านสมัคร ท่านนิพนธ์ สามเณรรักแต๊เนาะ ท่านอาจารย์รักแต๊เนาะ ครับ สวัสดีน้องใหม่ตวยเน่อ เจ้า ธรรมะคลายเครียดกู้คนกู้คนเน่อ เจ้า ค่ำคืนนี้หื้อนอนหลับฝันดีเน่อ จ้ะ โปรด ฝันดี เฮาใค่ฝันดีอย่างนั้น คนบ้านเฮานะ เจ้า โอ้ย ดอนตันก่ำลังดังนะแม่เนาะ ถูกหวยรางวัลที่ 1 ว่ะ อ๋อ แม่นี่บ่ค่อยใก้แล้ว มันจะได้อะ ฮะ บ่ค่อยใก้ ปีหน้าเนี่ย งวดนี้ อ๋อ ดอนตัน งวดหน้านี่บ่ค่อยใก้จะได้ หวังไว้ก่อนเนาะ เจ้า เจ้า นอนหลับฝันดีกู้คนกู้คนเน่อ เจ้า คนรอดปลอดภัยกู้คนเน่อ เข้มแข็งไปตวยกั๋นเนาะ เจ้า เปิ้นมาได้นี่เปิ้นก็ไปแล้ว เจ้า น้องไหม เจ้า เจ้า ขอบคุณแม่แดงนะเจ้า มา สายนี้เจ้า ครับผม เจ้า จ้า ไอ้พงษ์ วันนี้เขามาร่ำมาลากั๋น เจ้า ขอหื้อทุกคนหลับดีฝันดี ปลอดโรคปลอดภัยเหมือนกั๋นทุกผู้ทุกคนเน่อ เจ้า ก็กราบท่าน กราบไหว้สาท่านสมมาตรด้วยเนาะ เจริญพร อ้ายพงษ์ อาจ๋ารย์เฮารักด้วยเน่อ ครับ ยินดีอ้ายพงษ์เน่อ ดีมันหลับแล้วก็ สวัสดีมันแล้วก็ สวัสดีคุณพิสมัยด้วยเนาะ เจ้า ครับ แล้วก็สมัครใจเรียก ป้อเลี้ยงอย่า ป้อเลี้ยงลำไยอ่ะ เนี่ยครับ ไอ้พงษ์อ่ะ ป้อเลี้ยงลำไย โอ้โห ขับฟาดกับข้างถนนเบ้อวะ ตายวันได้ เออ นี่กะ ช่วงก่อนไปได้ ช่วงก่อน ช่วงหลังนี่มัน ราคามันดีก็เลย เอาไม้เท้าฟาดลง เสื้อฟาดเดี๋ยวเนาะ โอ้ คันขึ้นเนาะ เจ้า คือมันขาดทุนอ่ะ เอา ให้ของคนขึ้น บอกป้อเลี้ยง ป้อเลี้ยง ลงมากิ๋นข้าวเน่อเนี่ย เออ ห้องป้อเลี้ยงนะ คนขึ้นอ่ะ ครับ วันนี้บัดเช้าน่าจะมาแฮม จะมานอนแฮม แก่ของช่วย แก่ของช่วยครับผม เจ้า ขอบคุณไอ้พงษ์ประสางเจ้า มา ผู้ฟังท่านไหนตี้ยังบ่หลับบ่นอน มาลาก่อนเจ้า มาเน่อ คุณผู้ฟัง จริงเวลาก็แวบๆ กำเดียวบ่ดายเหมือนกั๋นเนาะ กำเดียวเนาะ กำเดียว กำเดียวเนาะ เวลา เจ้า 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 หลาย เจ้า ข้าพเจ้า ข้าอาจารย์ ท่านพระครูสมุห์ วิศวัตร วรกิจโจ ผู้อำนวยการสถานีเจ้า กราบไหว้สาท่านสมัครเจ้า เจ้า สาพระอาจารย์คนเจ้า กราบไหว้สาลูกแม่นาราชเจ้า อ๋อ ครับ น้องไหมเจ้า ธรรมะไทยเทศน์ทุกท่าน วันนี้ ขอทุกท่านหลับดีฝันดี มีเงินใจ๊กั๋นนักๆ เน่อ ไอ้หนุ่ยว่า 120 120 เปลี่ยนเป๋นสีแดง สีแดงๆ สักใบสองใบก็ได้อะเนาะ หอมไว้ หอมไว้ ไอ้หนุ่ย ไอ้หนุ่ยสบายอยู่แล้ว วันนี้เจ้านายหื้อเหรอ ค่ะ วันไหนอะ วันอย่างกูพูดสักอย่างหนึ่งเนี่ย ค่ะ เอาจะขอส่วนแบ่งอยู่นะ จะขอส่วนแบ่งอยู่ ค่ะ เจ้า ดี สุขภาพแข็งแรงเนาะ กั๋นทุกคนเนาะ พรุ่งนี้ปะกั๋นแหมใหม่นะเจ้า เจ้า สวัสดีเจ้า เจ้า ขอบคุณพี่พรเจ้า พี่พรตาเศร้านะเจ้า นี่แหมก็เจ้าตี้ยังบ่หลับบ่นอนเต๊อะเจ้า มาลานก่อนเน่อ ช่วงนี้สมนึกแทบบ่ค่อยไหวตะ เจ้าฟังเสียงแล้วลิ้นฟันกั๋นแล้วนะ ช่วงหลังๆ นี่บ่ค่อยไหวเน่อ นึกเน่อ มีแหมก็ ถ้าบ่มีก็จะหื้อ มี มี อ๋อ เจ้า ครับ ขอให้หลับนอนฝันดีเน่อ ทุกท่านหลายเน่อ เจ้า อาจารย์กฤษเนาะ มีแหมก็เจ้า เออ เจ เจ สองเจ สามเจ ครับ มาลานก่อนวะ ครับ ราตรีสวัสดิ์ ปี้พิสมัยเหมือนกั๋นนะครับ เจ้า ลูกปี้สมัครโตย โตยนะครับ รักโตยนะครับ ครับ เจริญพรหนุ่มเจเจ เจ้า ราตรีสวัสดิ์ เจ้า เหมือนกั๋นนะครับ ครับ หลับดีฝันดีเนาะ หลับดีฝันดีเนาะ ครับผม Good morning เออ บ่ใจ้ Good morning ว่า Good night Good morning อะ ต๋อนเจ๊าก่ะ มันลืม เจ้า ต่อไปเป๋นพระอาจ๋ารย์เอาลักษณ์เจ้า สุดท้ายท้ายสุดของเวล่ำเวลารายการธรรมะคลายเครียด ขออนุโมทนาขอบคุณกู้เสียงกู้สาย ตี้ได้ตอบปัญหา บ่ว่าตั้งแต่ปัญหาเพลง ปัญหาพุทธประวัติ จ๋นเถิงปัญหาอะไรเอ่ย อะหยังออก ก็ขอขอบคุณทุกท่านตี้ได้ร่วมกั๋น สนุกสนานกั๋น สมกับรายการนี้ว่า ธรรมะคลายเครียด ฟังแล้วบ่ต้องกึ๊ดนัก ฟังแล้วบ่ต้องวิจารณ์ ฟังแล้วคือถือว่าเป๋นของแถม ฟังแล้วถือว่าเป๋นเรื่องสนุก พอ พอ มันก็ตึงบอกแล้วเหรอเนาะ แล้วว่าธรรมะคลาย พระเจ้าแถม ในค่ำคืนนี้ อาตมาภาพ ขอนำรายการธรรมะคลายเครียดนี้อำลาจากศรัทธาญาติโยมไปก่อน วันพรุ่งนี้ 3 ทุ่มโดยประมาณ เถิงเที่ยงคืนโดยประมาณ เฮาจะได้มาปะกั๋นแถมในรายการนี้เป๋นประจ๋ำกู้เสาร์กู้ติ๊ด ก่อนอื่นนั้นขอบคุณ ท่านอาจ๋ารย์ ท่านพระครูสมุห์วิวัฒน์ วรกิจโจ ท่านผู้อำนวยการของเฮา ขอขอบคุณท่านอาจ๋ารย์สมัคร ญาณสีโล ครับผม ขอขอบคุณหลวงพ่อนิพนธ์ ขอขอบคุณหลวงตากฤษ แล้วก็ขอบคุณโยมปี้พิสมัย ผู้ดำเนินรายการตี้ได้เอื้อเฟื้อเวลาหื้อกับน้องเณรอาตมาภาพได้มาอู้มาจ๋า พรุ่งนี้ก้อยปะกั๋นใหม่ คืนนี้ขอหื้อรายการ ศรัทธาญาติโยมตี้ รายการธรรมะคลายเครียดทุกท่าน ทีมงานธรรมะคลายเครียดทุกท่าน หลับดีฝันดี ปราศจากโรคภัยไข้เจ็บ ปราศจากโรคฮ้ายโรคขาด ขอหื้อมีแต่โชค มีแต่ลาภ มีแต่โชคลาภ มีแต่ความดี ความดีทุกอย่างนั้น หื้อราบรื่น ภารกิจท่านได้ทำภารกิจอันใดหื้อราบรื่น สมดังตี้ท่านตั้งใจ๋ไว้ หลับดีฝันดีเน่อ อายุ วัณโณ สุขัง พลัง สาธุ ต่อไปเป๋นท่านสมาเจ้า อะนากุลา จะ กัมมันตา เอตัมมังคะละมุตตะมัง การงานไม่คั่งค้างสับสนเป็นอุดมมงคล เป็นมงคลสูงสุด กราบนมัสการและขอเจริญพร เจ้า สำหรับค่ำคืนนี้ ขอบคุณคุณผู้ฟังทุกเสียงทุกสาย ที่มาจ้วยกั๋นจัดรายการธรรมะคลายเครียดของเฮาหื้อผ่านป๊นไปด้วยดีเจ้า ขอบคุณพระอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานี ผู้ควบคุมเสียง เลือกเพลงคุณผู้ฟังได้ฟังตวย แล้วก็ขอบคุณอีกครั้งนึ่ง ตี้เมตตารายการนี้มาโดยตลอดเจ้า สำหรับข้าเจ้าพิสมัย สุริโยดร จากบ้านดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ วันนี้ลาคุณผู้ฟังไปก่อน ขอคุณผู้ฟังทุกท่าน โชคดี นอนหลับฝันดีเหมือนกั๋นทุกคน สวัสดีนะเจ้า ชักนำ ให้มองไม่